มันยากจริงนา พบพุทธศาสนา ยิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา พลิ้วเพลงธรรม ผูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สาระธรรม นี้เป็นคลื่น ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลาย ตี้ติดต๋ามฮับฟังรายก๋านสารธรรม ยามค่ำ ยามค่ำ ยามคืนนะ ธรรมะก่อนนอนเนาะ ส่งศรัทธาเข้านอน 2 ทุ่มแล้ว บางคนก็นอนแล้ว หนาว อากาศหนาวเย็น ปบปะกั๋นวันนี้วันอังคารตี้ 14 เดือนมกรา ศักราชพระพุทธาได้ 2568 พระวรรษา วันนี้แฮมค่ำ แฮม 1 ค่ำ เดือน 4 ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก็ผ่านปี๋ใหม่มาได้ 14 วันแล้วเนาะ เดี๋ยวก็จะเป๋นปี๋เก่าแล้ว เลยวันตี้ 15 ไปก็เป๋นปี๋เก่าแล้วเนาะ ศรัทธาเนาะ วันนี้ก็ถือว่ายังอยู่ในช่วงเทศกาลขึ้นต้นศักราชใหม่ เดือนมกราเป๋นเดือนเริ่มต้นของศักราชใหม่ เป๋นเดือนตี้เริ่มต้นของหลายๆ คนตี้เริ่มต้นสร้างสมคุณงามความดี ตั้งใจ๋ทำสิ่งนั้นสิ่งนี้ตี้ได้ตั้งใจ๋ไว้แต่เก๊าเดิมตี้ก็ได้ทำต๋ามตี้ตั๋วเองตั้งใจ๋ ได้หื้อตาน ได้ฮักษาศีล ได้ปฏิบัติจิตตภาวนาตลอดมาเนาะ ตั้งแต่วันตี้ 1 จ๋นวันนี้ ก็ขอหื้อความตั้งใจ๋กำมะกำปรารถนาของศรัทธาญาติโยม เฒ่าแก่ป้อแม่ปี้น้องตังหลาย จ๋งเป๋นไปด้วยความราบรื่น อย่าได้มีอุปสรรคหยังมาแผ้วพาน มารังควาน มารบกวนเน่อ ศรัทธาญาติโยม ปบปะกั๋นวันนี้ ศรัทธาญาติโยม ดังตี้ได้อู้ศรัทธาไว้ว่าต้นปี๋จะนำธรรมจะต๋าปี๋เกิด 12 ราศีเนาะ 12 นักษัตริย์ มาเตสน์แถมใหม่ เพราะว่าตี้เตสน์จบไปแล้วคราวก่อนของปี๋แล้ว ปี๋ 2567 ก็จบไปแล้ว ทีนี้ปี๋ 2568 ก็จะเริ่มต้นเตสน์ตั้งแต่ต้นปี๋ไปเลย ก็คงประมาณสัก 2 เดือนนะ 2 ถึง 3 เดือนก็ฮะ มันจะจบนี่ เพราะอาตมาได้เตสน์วันอังคารเนาะ วันอังคาร แล้วก็บางวันอังคารก็แบ่งปันเวลาหื้อครูบาอาจ๋ารย์รูปอื่น เอาวันอังคารละหนึ่งผูก วันนี้ก็จะเตสน์หนึ่งผูก เป๋นเตสน์กัณฑ์แรกเนาะ สำหรับเจียงใหม่เตสน์กัณฑ์แรก ถ้าลำปางนี่อาตมาก็ ลำปางก็เตสน์นะศรัทธา 19 นาฬิกาถึง 20 นาฬิกา ต๋อนนี้เถิงผูกตี้สามแล้วลำปาง ผูกตี้สามแล้ว เจียงใหม่ไปคลื่นสีขาว 28 สถานีนั้นก็จะเริ่มต้นวันนี้ เอาทักทายไปยังศรัทธาญาติโยมตังหลายปี้น้องตี้ฟังรายก๋านอยู่ทุกคลื่นทุกสถานีเนาะ ขอบคุณผู้จัดก๋านเจ้าของสถานีทุกสถานี ผู้จัดก๋านดีเจ ช่างเทคนิคต่างๆ ของทุกๆ สถานี ตี้เอื้อเฟื้อจ้วยเหลือกั๋นในก๋านจัดสรรเวลามาแบ่งปันหื้อกับครูบาอาจ๋ารย์ หื้อครูบาอาจ๋ารย์ได้ดำเนินก๋าน นำธรรมะมาเป๋นบรรณาก๋านมาฝากศรัทธาญาติโยมตังหลาย ผู้สนใจ๋ในก๋านสดับฮับฟังพระธรรมเตสนา ซึ่งก็มีนักมีหลายกระจายกั๋นตั๋วอยู่ในพื้นตี้ต่างๆ เจียงใหม่ ลำปูน ลำปาง เมืองแป้ เมืองน่าน เมืองพะเยาเนาะ เมืองเจียงฮาย โอ้ หลายพื้นตี้ หลายอำเภอศรัทธา ตั๊กคนนั้นก็ยังคนนี้ ตั๊กคนนี้ก็ยังคนนั้น เอ้า ตั๊กทะลุ ถือว่าตั๊กทุกคนก็แล้วกั๋น เออ ขอบคุณของฝากจากโยมแม่เนาะ แม่ครัวอารีพันธ์ กว่าลูกบ่าวลูกตุ๊เปิ้นหนาว ส่งเครื่องกั๋นหนาวมาหื้อแหมเมาะ กว่าตุ๊ลูกหนาว บอกว่ามีนักแล้วหนาว อั้นจะเอาคืนเหียละอีหลอ เออ บ่หื้อคืนละ ได้แล้ว เรื่องหยังจะหื้อคืนเนาะ ปั๋นปอนหื้ออี่แม่อยู่ดีมีสุขเนาะ เกิดทุกภพทุกจาติเป๋นผู้มั่งมีสีสุขเหมือนกับจาตินี้ เป๋นคุณครูอันเป๋นตี้เคารพนับถือของคนตังหลาย เป๋นผู้ตี้มีจิตใจ๋ดีงามเนาะ ก็ ได้เคารพนับถือ นับถือกั๋นเป๋นลูกเป๋นเต้า เป๋นป้อเป๋นแม่นะ ศรัทธาญาติโยมทุกตนทุกท่านเหมือนกั๋น มีคุณครูฟังรายก๋านอาตมาเยอะอยู่เนาะ แม่ครูพวงทอง แม่ครูพ่อง คุณหมอพ่องเนาะ เออ เยอะแยะไปหมดนะ แม่อำพร แซ่บู อยู่แม่สายเจียงฮาย หนาวปานใดบ่ฮู้เน่อ มาส่งข่าวมาเลย ปี้น้องตางเมืองน่านตวย ทุกคนทุกท่านเน่อ ป้อหนานประเสริฐ นาน้อย ป้อน้อยสมเพชร โยมแม่จากนาเหลียง ปี้น้องเมืองป๊าว ปี้น้องเมืองฝางนะ แม่มีชัย พิญโญภาส หนาวก็แม่มีนะ แม่จงดีเขา แม่บุญปั๋น ตาเหียง บ้านห้วยงูใน โอ้ ทุกตี้ทุกแห่งเน่อ ศรัทธาญาติโยมก็ธรรมสวัสดี เอาความสุข ความสบายใจ๋นะ มาฝากมาแบ่งมาปั๋นเน่อ เอาบุญเอากุศลทุกอย่างทุกประก๋านตี้อาตมาภาพสั่งสมอบรม มาฝากโยมป้อโยมแม่ตังหลาย อาตมาได้บุญอย่างใด ทำกิจกรรมต่างๆ ได้บุญอย่างใด ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลายก็ได้บุญเต้าตี้อาตมาได้ หื้อต้านเจ้าอยู่ดีมีสุขกั๋นกู้คู่กู้คน ปบปะกั๋นแล้ววันนี้ ก็ตั้งใจ๋จะเตสน์ธรรมพื้นเมืองจะต๋าปี๋เกิดนะ 12 นักษัตริย์เนาะ ใผเป๋น ใผเกิดปี๋นี้นะ เกิดปี๋ใจ๊นะ หรือว่าปี๋ชวด ปี๋ชวด ปี๋หนูนี่นะ ศรัทธา ปี๋ชวด ปี๋ใจ๊เนาะ เตมิยะนะ ผูกตี้นึ่ง ผู้เกิดปี๋ใจ๊ ปี๋ชวด ปี๋หนูนะ ธรรมจื้อว่าเตมิยะ ใผเกิดปี๋นี้ตั้งอกตั้งใจ๋ ตั้งอกตั้งใจ๋เป๋นเจ้าภาพตวยกั๋น บ่มีหยังก็ยอมือ 10 นิ้ว ถ้ามีข้าวตอกดอกไม้เตรียมไว้แล้วก็ดี บ่ได้เตรียมกำเตื้อก็ดีเนาะ ศรัทธา เตรียมทีหลังก็ได้ ฟังเตสน์จบแล้วก็ใส่ขันใส่พานเอาไปยื่นยอปู๋จาธรรม ตี้พระประธาน หรือว่าพระพุทธรูปตี้หิ้งพระเนาะ หรือว่าบ่มีก็ยอเอามาวางตี้วิทยุเลย แล้วได้ปัจจัยแล้วกา วันพรุ่งนี้ไปวัดไปวาเอาไปถวายเป๋นก้าน้ำก้าไฟตี้วัดใก้บ้าน ศรัทธาเนาะ เข้าใจ๋กั๋นต๋ามนี้ จะได้แสดงพระธรรมเตสนาปื๊นเมืองเรื่องเตมิยะจะต๋าผู้เกิดปี๋ใจ๊ หื้อศรัทธาทุกคนทุกท่านได้ติดต๋ามสดับฮับฟัง เป๋นเจ้าภาพกั๋นธรรมกั๋นนี้นะ ปู๋จาธรรมกั๋นนี้เนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุณะปะรัง ยะถา โหมิ กะสิราจัสสะ ตัตถะ โข มุขะโย ยะ จะ โลโก ยิ นะเมนะ เตมิโย จะ วะทันตีติ สัทธา สัพพัญญู พระพุทธเจ้าต๋นเป๋นปิ่นเกล้า ติโลกาจารย์ เมื่อพงศ์สำราญยังอยู่ในแก้วกู่เจตวนาอาราม พระก็ปรารภยังจาตกะอันงามอันนี้ หื้อเป๋นเหตุจึงได้ปวิเตสเตสนาว่า ภิกขะเว ดูราภิกขุตังหลายมวลหมู่อันจุมนุมอยู่ฟังธรรม เฮาพระองค์คำแต่ก่อนนั้นเล่าเกิดเป๋นลูกพญาเจ้าจื้อกาสี อยู่เมืองปาราณสีแคว้นกว้าง พระมารดามีจื้ออ้างว่าสีจันตา ส่วนเฮาตถาคตานั้นนามีจื้อว่าเตมิยะกุมาร เมื่อมีวัยก๋านขึ้นใหญ่อายุได้ 1 เดือนแล้วเต้า ต๋นแก้วผู้เป๋นปิตาก็อุ้มเฮาตถาคตา อยู่บนแต้นอาสน์ ยามนั้นก็มีอำมาตย์จับยับจ๋นมันมาหื้อเต้าผู้บ้านต๋นป้อ ตัดกำต่อใส่โต้ษว่าอั้น เต้าผู้ป้อนั้นโสดบ่ได้ พิจารณาก็ใส่ โตสะฮึกหนา บ่เศร้าหื้อจ๋น ไม่เอาเครื่องขีตี้นั้นหนอมุนี นั้นเล่าได้ยินกำป้อเจ้าใส่โต้ษโจ๋รปลา ก็พิจารณาสันถีว่าตั๋วเฮานี้ไปนา กั๋นได้เป๋นเจ้าเมืองแตน เจ้าฟ้าแตนเมือง กำขีเครื่องหลายแล เตียมย่อมเกิดแก่ต๋นกู อันจักได้จู นั่งแตนอาจได้โอกาสตัดกำ ลางเตื้อก็ผิดธรรมแบบเบา บ่มีทนบ่มีโต้ษนั้นเล่า ป้อยว่ามีคนมีโต้ษกาลีอันใหญ่ ป้อยจะได้กล้อยกลาดกลาดกล้อยป๊นจากโต้ษถอย มัวดำปาปกรรมมีหลายแล จักเกิดแก่ต๋นเฮา บาปปาเอาไม้ไปไหม้ในนรกใหญ่อบายหนอ มุนีนายสันถีว่าสันใด นี้เล่าราจักได้ไตรกล้ากล้อยกลาดป๊นจากเป๋นเต้าราชหอคำ ป๊นเวรกรรมตั๋วกาเมื่อไปนาได้เจยบ้านนั้น จาตินั้นก็ยังมีเตวดาต๋นนึ่งอยู่สร้าง ในผาสาทกว้างหอคำ ฮู้ว่าหนอทรงธรรมไพมาศ จึงโอกาสไขปันว่า ดูราเจ้าหอจันทร์ต๋นบุญมากกั๋น เจ้าใคร่ป๊นจากกรรมบาปอันกล้าหยาบทารุณ จุ่งเยียะดังคนถอยไร่ หรือดังคนใบ้หูตัน อย่าจานั้นออกปาก เยียะดังวิบากปามากั๋น เตวดาต๋นนั้นละกล่าวแล้วก็เจ้าหนอแก้วเตมิยะกุมารก็อธิษฐานตั้งสัจจะกระทำองค์การตึงสาม บ่ปากบ่ถามกล่าวถ้อย ต๋านั้นยังเป่งปอยหันใสก็เยียะดัง บ่หันไหนมืดเศร้าก็มีหั้นแลนา ตี้นั้นเสนาอามาตย์ก็ใส่ใจ๋ว่าเจ้าน้อยนาฏเตมีเป๋นคนกาเลียอังอะเสียอังกะใบบา จึงเอาเจ้าหนอลากุมารไปกระทำก๋านน้อยใหญ่ มีพร้อมไขว่นานา 16 ปี๋ มาไขว่รอดเจ้าหนอยอดเจืองเจ้า ก็ยังเป๋นดังเก่าเดิมตี้นั้นแลนา ตี้นั้นพญากาสีธิราชก็ถามอามาตย์ต่างต๋าว่าแต่ก่อนมา นั้นใส่โหราเกิด เกยทำนายไว้ว่าเจ้ากุมารมีบุญญาสมภารบ่เศร้ากว่าจักได้เป๋นเจ้าทรงกุลมาปายลุนนี้ มาปายลุนบัดนี้บ่หันตี้ตังว่าไว้ ซ้ำยังเป๋นใบ้ปากจ๋าอืออาสันได้จ๋าก็แล้ว อันว่าลูกแก้วเตมียะจักไร้ดีเจ้าน้อยหน่อเนา จุ่งตำนายผ่อแถมหนเต๊อะเนอว่าอั้น ตี้อันนั้นอามาตย์โหราจารย์กั๋นเต้าผู้บ้านธิราชไขโอกาสหื้อทำนายดู ก็เอาตำรามาจู๋ต่อหน้า ต๋นเจ้าฟ้าปุรีเตียนั้นก็ยังมีเตวดาต๋นนึ่งก็มาดล เข้าหัวใจ๋หื้อโหราไขกล่าวจี้ผิดจากตี้กองดีว่าเจ้าเตมียะนี้โสดจักเป๋นพยาโหดตั๋วร้ายมาแปดปายสามประก๋าน คือเต้าผู้บ้านธิราชเตียวิตจักขาดต๋ายหนีโขงปุรีใหญ่กว้างจักแตกมั่งเพทาเจ้าปาละมวลหมู่จักได้มูบมู่วำวาย ย้อนเสิกหลายกายหยาบจักมาผาบเตะเมือง หื้อขี่เครื่องไม่เอา ขอเต้าเจ้าหัวใจ๋อย่าไว้วางใจ๋ประมาท เอาเจ้าน้อยนาฏเตมียะใส่รถบ่ดี อย่าจ้าจ๋อนโดยมาต๋าบอดกั๋นไปรอดสุสาน หื้อเอาเจ้ากุมารฝังไว้ก๋างป่าไม้ผีดิบแด่เต๊อะ กั๋นว่ากระตำดังนี้แล้วก็จักกาดแคล้วจากภัยมาร เต้าผู้บานยศอาจตังนางน้อยนาฏราชเตวีก็จักมีเตี้ยงอายุจักมีเตี้ยงเต้า 120 ขวบเข้าเป๋นต๋าและนาต่างสุดตั๋วราจา อันว่าพญากาสีธิราชฟังอามาตย์หมอตวยอันตำนายบอกกล่าวต๋อนต้นเต้าบ่พิจารณา ก็ไขขียาโอกาสหื้ออำมาตย์ตังหลายเสนานายหนุ่มเฒ่าเอาลูกเต้าไปฝังตี้ก๋างไม้ดงรังป่าจ๊า ตี้อันนั้นนางนรเตวีได้ยินข่าวมีมารอดว่าเต้าต๋นยอดสามิกาหื้อเสนาอามาตย์เอาเจ้าน้อยนาฏไปฝังเสียตี้ยังป่าจ๊า นางนรสะดุ้งสติฟุ้งเววนตี้อกต๋นทะถาบน้ำต๋าอาบลำไหลแล้วรีบไปโอกาสว่าดูราเต้าราชสามิกาสันใดจาปี้เจ้า จักเอาลูกเต้าไปฝังลูกมีโต้ษสังมากน้อย จุ่งกล่าวถ้อยไขปันเต้าหอจันทิราชก็โอกาสขียาว่าลูกเราราเป๋นใบ้บาดูถอยจากกาละกินนี้ควรต๋ายหนีมวยมาง ดีกว่าอยู่สร้างเป๋นคนแลนา ตี้นั้นนางเตวีผู้เป๋นแม่อันได้พับแผ่ไปมาก็ไขจ๋าโอกาสว่าดูรา เต้าราชเอ๋ยปี้เจ้าอย่าได้เอาลูกเต้าไปฝัง โบราณยังว่าไว้ ถ้าหากจ๋ำได้ยังมีว่าบ่ดีฟังกำเมื่อ บ่ดีเจื้อกำหมอตวย บ่ดีเจื้อกำญิงจายแผกนา นุเหตุว่าจั่งได้ต่ำจ๊าไปลุนแลนา ต้านเหยตี้นั้นพญากาสีกับนางเตวียอดซอยมาเก่าถ้อยไขกำก็เบนหลังต๋ำบ่ปากดักเต้าตักอยู่หากเดียวดาย นางบุญผายหน่อเนากันเต้าเจ้าปุรีดักอยู่ดีบ่อู้ก็รีบไปสู่ยังตี้อยู่ลูกน้อยหื้อสะซ้อยไปมาก็มีหั้นแลนา กันเล่าไว้ตี้คืนรุ่งเจ้าสุนันทสารถีนั้นเล่าก็บ่จ๊าเอามาเตรียมรถดาษมานางบุญน้อยนาฏหน่อเนากันเต้าปุรีเจ้าปุรีดักอยู่ดีบ่อู้ อุ้มมาแล้วอุ้มเอาเจ้าน้อยนาฏกุมารขึ้นรถเจียงคานบ่จ๊าเอาแส่ฟาดมาบัดเดี๋ยวมารีบเร็วกราบผากออกไปจากเวียงใจ๋กันรอดไปสู่ป่าจ๊าก็เอาเสื้อผ้า ผืนดีแห่งเจ้าเตมียะนั้นใส่มาซุบใส่ตั๋วมันและเปลี่ยวเปลี่ยวปันเปียเอาเสียมขุดดินเลาะเหลี่ยม ด้วยรีบร้อนก้มหน้าเก็บก้อนหินดินดานหมายเอาเจ้ากุมารนั้นใส่ฝังไว้ปื้นปัฐพีตี้นั้นนาหน่อมุนีนาเตมียะ อยู่บนรถดาษก็กึ๊ดขวาดขียาว่ากูนี่นาแต่งเป๋นใบ้อดมาได้ 16 ปี๋ ก๋ายาก็ยังดีดังเก่า กูจักหา เขาจักเอากูนี่เล่าฝังไว้ หื้อกูได้วำวายหน่อมุนีนาย ยอดซอยก็จ๋ากล่าวถ้อยว่าตี๋ว่า ดูราสารถีเหย เจ้าสังหยาบจ๊ากึ๊ดจักฆ่าเฮารา เฮานี่นาเป๋นลูกเต้า ไผ าพแผ่นดาวปาราณสี กำสอนมีแต่ไทย ว่าคนน้อยใหญ่หญิงจาย ได้ผันผายเตียวต้อง เมื่อแดดร้อนส่องเอาไม้ ได้ยั้งร่มไม้เฟือยหนา บ่ควรตัดสาขากิ่งยอด อันใดยั้งจอดเอาแฮงอันต๋น เจ้าจอมแป๋งเจ้าฟ้ายศอาจกล้า หอใจ๋ก็จักอุปไมยเปียบไว้ ดังต้นไม้ใหญ่เฟยหนา ส่วนต๋นเฮาราคือดังกิ่งไม้ ตั๋วแห่งต้านได้อาศัย สังว่ามีใจ๋หยาบจ๊า จักปองฆ่าบุตต๋า อันว่าแผ่นดิน หนาบ่ไร้ต้านนั้นไส้ ยังหนากว่าแลนา ตี้นั้นนายสารถีก็ฮู้แล้วว่าเจ้าหน่อแก้วเตมิยะเป๋นลูกเต้ากาสีธิราช ก็โอกาสขอขมาแล้วอาราธนาคืนสู่ยังตี้อยู่ราชธานี ส่วนเจ้าเตมียอดซอย ก็กล่าวถ้อยไขปั๋นหื้อสารถีเร็วปันไปสู่ยังตี้อยู่เวียงใจ๋ กั๋นสารถีไปรอดแล้ว ก็บอกนางแก้วเตวีกับตังเต้ากาสียศยาว ได้ฮู้ข่าวบัดเดี๋ยวก็มีหั้นแลนา อันว่าเต้ากาสีธิราชได้ยินโอกาสข่าวสารว่าเจ้าว่า กุมารลูกไทยบ่ใจ้เป๋นคนใบ้กาละกินนี ก็ปีติมีจมจื้น ก็ปาบริวารอ่านหมื่นไปสู่ยังตี้อยู่ป่าจ๊า แล้วก็ปาลูกหล้าเตมิยะกุมารปิ๊กปอกสถานเตศตองไปนั่งห้องเสวยเมือง ส่วนเจ้าบุญเรืองหน่อเนา ก็ไหว้เจ้าป้อปิต๋าว่าลูกบ่ผาถนา ลูกบ่ผาถนาใคร่ได้ยังของโลกใต้วิสัย เต้ามีใจ๋ใคร่บวชถือผนวชเป๋นจี ถือศีลสี่ไปใจ๋ใจ๋ เปื้อหื้อป๊นได้ปันได้ไปรอดเวียงแก้วยอดเนรปาน กั๋นเตมิยะกุมารกล่าวแล้วบ่ขาดแคล้วอันใด ก็รวดอธิษฐานใจ๋ถือบวช บวชแล้วลวดบำเพ็งกระตำกรรมอันผะเสริฐ ก็บังเกิดได้เถิงฌานสมาปัตติญาณตังสี่ก็มีหั้นแลนา เตียนั้นเต้ากาสีตังนางเตวีแม่เจ้า กั๋นว่าลูกเต้าออกบวชก็มีใจ๋ลวดปราโมทย์ยินดี เข้าของมีมวลหมู่ก็สละออกสู่เป๋นตาน แล้วก็ได้ปาบริวารออกบวชถือว่าผนวชเป๋นจี ถือศีลสี่สะอาดบ่ประมาท ละสากั๋นไกลกล้าละภาคดับจิตจากเมืองคน ได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์ก็มีหั้นแลนา สัตถา อิมังธัมมเตสนัง จาทะกัง สะโมทาเนสิ สัตถา สัพพัญญู พระพุทธเจ้าเมื่อเตสนาเล่าจะจัดเก่าเมี้ยนแล้ว พระต๋นแก้วก็จุมนุมยังจาตกะเก่าปางหลังมาเตรียมยังจาตินี้ หื้อแจ้งถี่หันใส พระจึงไขโอกาสว่าเจ้าขัตติยะจาติตังสองนั้นไส้ คือหากบ่ได้ พระญาศรีสุทโธทนะและนางสิริมหามายาในกาละบัดนี้แลนา ส่วนอันว่านายสารถีวันนั้นไส้ ก็คือหากบ่ได้มหาสารีปุตตะเถระในก๋านบัดนี้แลนา เสสาชนาพุทธปริสา ส่วนอันว่าคนตังหลายมวลหมู่ วันนั้นไส้คือหากบ่ได้พุทธบริษัทตึงสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แลนา เตมิยะกุมาโร อะหะเมวะโลกะนาโถ อันว่าเจ้าเตมิยะกุมารวันนั้นไส้ คือหากบ่ได้พระตถาคตต๋นเป๋นตี้จั้ง เต ตี้เปิ้งแก่โลกตังสามในกาละบัดนี้แลนา โย ปุคคโล อันว่าปุคคละหญิงจาย ผู้เกิดมาในปี๋ใจ๋เมื่อก่อนได้ร่วมจาติกับเจ้าเตมิยะกุมาร วนเวียนอยู่ในสงสารหลายจาติปางสุดซ้อย อันจักได้มาเกิดเป๋นคนในจาตินี้ ได้เอาจิตตะดวงวิญญาณแห่งต๋นเข้าไปสู่ต้นไม้ข่อย มีผีเสื้อฮักษาอยู่ ได้ฟู่อู้เจียรจากั๋นไปมาว่า ดูรา เจ้ากูเหย เฮาจักอยู่ร่วมกั๋นในตี้นี้ก็บ่ควร และเหตุว่าเฮาเป๋นมนุษย์ จักขอลาไปเอาก๋ำเนิดเกิดในขกุลแห่งคนตังหลายปู้นแล เมื่อไปลุนมามีภยะอันตรน อันตรายตังหลายมาบังเกิดแก่ตูข้า ดังอั้นข้าจักหาเครื่องขียาปู๋จามาหื้อสูเจ้า หื้อสูเจ้าฮับเอา ยังภยะพยาธิตังมวลนั้นไปเต๊อะ กั๋นเจียรจาพาสลายกั๋นสันนั้นแล้ว ก็ได้เอาจิตตะวิญญาณแห่งต๋นมาเกิดเอาก๋ำเนิดในครรภมารดาแห่งต๋น จึงได้เกิดมาเป๋นคนหญิงจายตังหลายนี้แลนา คนเกิดปี๋ใจ๋ ได้ก๋ำเนิดไหว้พระธาตุเจ้าจอมต้อง ธาตุน้ำอุตตมะตะนัง หื้อได้สร้างธรรมะเตมิยะเป๋นตาน ธรรมจัตตาปี๋เกิดแห่งต๋น หื้อได้สร้างศาลา และบ่อน้ำเป๋นยอดตานแห่งต๋นแด่เต๊อะ แม่นจักผาถนาเอาสุขสามประก๋าน คือสุขในเมืองคน และสุขในเมืองฟ้า สุขนา ให้โลกลามีจ๊างม้า เงินคำกำแก้ว มีรูปงามแล้ววรรณะอาจมี บ่มีโรคาพยาธิมาเบียดเบียน มีอายุมั่นยืนยาว 120 ขวบเข้า วาสาเป๋นต๋า จงหื้อตาน ฮักษาศีลภาวนาไปใจ๋ๆ ก็สมกำมักใฝ่จุประก๋าน บ่อย่าจะแล นิฏฐิตัง ขียาสัง วัณณนาวิเศษจา ห้องเหตุเตมิยชาตกะ อันย่อแควบก็บังคมสมเร็จ อ้าว จบผูกตี้นึ่งนะ ต๋อนเจ๊านะ วันจันทร์ก็จบผูกตี้นึ่งนะ อันนี้วันอังคารก็ผูกตี้นึ่ง ถ้าจะกู้กั๋นไปศรัทธา กู้กั๋นไปวันจันทร์ บางพ่องฟังต๋อนเจ๊าวันจันทร์ แต่ว่ากลางคืนบ่ได้ฟังศรัทธา เนี่ย มันก็จะขาดต๋อน ฉะนั้น คนตี้ฟังกลางคืนก็กลางคืนไป คนตี้ต๋อนเจ๊าก็ต๋อนเจ๊าไป เพราะบางสถานีอาจจะบ่ออกอากาศในช่วงเวลานั้นๆ เนาะ แป๋งใจ๋หากั๋น อยากจะหื้ออี่ป้ออี่แม่ตังหลายแฟนรายก๋านของเฮาทุกคนทุกท่าน ได้มีโอกาสปู๋จาธรรม จะต๋าปี๋เกิดแห่งต๋น จะได้แคล้วคลาดปลอดภัย หนักเป๋นเบา เบาบ่มีหยังเกิดขึ้นเนาะ แต่ใจ๋จิตเจตนาก็คือบ่อยากจะหื้ออะหยังเกิดขึ้นกับศรัทธา แต่ว่าสังขารธรรมนะ นำมาพิรุธคนเฮามนุษย์เกิดแก่เจ็บต๋ายศรัทธา มันบ่แน่บ่นอน อุบัติเหตุก้าอะหยังก้าเนี่ย ตึงเปิ้นตึงตั๋ว ปี๋แล้วก็ปังง่างตกหลังคา ปี๋นี้ขออย่าได้เป๋นหยังเน่อ เป๋นก็บ่ว่าหยัง ขอเป๋นแล้วก็ไปเลย อย่าไปมาเขวิบากคนตังหลังเนาะ ศรัทธาญาติโยม จบลงไปแล้วเน่อ จะต๋าปี๋เกิดปี๋นี้นะ จ๋ำหื้อดี ไหว้พระธาตุ อย่างส่วนใหญ่ฮู้แล้วเนาะ ศรัทธาทั่วไปจะฮู้แล้วว่าตั๋วเองจะต้องไหว้พระธาตุหยัง ปี๋นี้เน่อ ปี๋นี้นะ ปี๋ใจ้นี้ ปี๋ชวด หรือว่าปี๋หนูนี่ ไหว้พระธาตุเจ้าจอมตอง ศรัทธาอยู่ในธาตุน้ำเน่อ ผู้เกิดนี้เป๋นธาตุน้ำ สร้างธรรมะเตมิยะเป๋นตานนะ สร้างศาลา สร้างน้ำบ่อก่อเจดีย์นะ สร้างศาลาบ่อน้ำเป๋นยอดแห่งตานนะ ปรารถนาอะหยังก็จะได้ สร้างน้ำบ่อก่อศาลาเน่อ ศรัทธา อันเนี้ยนะ ธรรมผูกแรก อ้าว ปั๋นปอนสำหรับคนเป๋นเจ้าภาพเน่อ อ้าว ประเคนได้เลยนะ นับหนึ่ง นับสอง นับสาม สาธุ สาธุ ชัยยะสิทธิดีหลี อาจจะในวันนี้หากก็เป๋นวันดี สิริสุปมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย แฮม 1 ค่ำ เดือน 4 เหนือ มูลศรัทธาต้านเจ้าตังหลาย ได้น้อม ได้ปู๋จายังธรรม เตมิยะ จำชะต๋าปี๋เกิด สำหรับผู้เกิดปี๋ชวดปี๋หนู หื้ออาตมาภาพได้มาแสดงพระธรรมเตสนา ฉลองศรัทธาสาธุชนคนดีต้านเจ้าตังหลาย ก็ได้แสดงธรรมจบลงไปแล้ว ก็ขออำนวยอวยใจ๋ หื้อเจ้ามูลศรัทธาผู้มีชะต๋าปี๋เกิดปี๋ใจ๋ อันเป๋นลูกเป๋นหลานต้านเจ้าตังหลายก็ดี ตี้เกิดปี๋นี้ ต้านเจ้าตังหลายได้เป๋นเจ้าภาพเจ้าศรัทธาปู๋จากัณฑ์เทศน์กัณฑ์ธรรมนี้ ก็ขอหื้อความสวัสดีตังหลายจุ่งบังเกิดมีแก่ศรัทธานาบุญทุกคนทุกท่าน หื้ออายุมั่นขวัญยืน พยาธิอาพาธเคราะห์เข็ญเวรภัยหื้อได้ตกไปต๋ามปี๋ 2567 ตี้ผ่านมาแล้วนั้น 68 นี้ ขอความสวัสดีตังหลาย โรคภัยไข้เจ็บอย่ามาใก้มากาย อายุมั่นขวัญยืน ฮิปันมาหาปันได้ จะเดินทางขึ้นเหนือล่องใต้ ขอได้ปลอดภัยในทุกเส้นทาง มาดแม้นว่าจักอุทิศผลบุญตานธรรมเตสนาผูกนี้ ไปเป๋น ไปหื้อกับญาติกาตังหลาย อันเจ้าเป๋นเจ้ากรรมนายเวรก็ดี ญาติตังหลายก็ดี ตลอดเถิงป้อแตนแม่แตน ป้อเกิดแม่เกิดตี้ไปบน ก็ขอพระอานิสงส์นั้นไปจุจอดลอดเถิงเติงเขาเจ้าตังหลาย ป๊นจากตี้ยาก พรากจากตี้ตุ๊กข์ ได้เถิงสุข เป๋นตี้แล้วคือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวหา ชัยยะสิทธิ อภิวาทนาสีลิสสา นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง ศรัทธา จบลงไปนะ เรียบร้อยบริบูรณ์แล้ว ก็ขออนุญาตประชาสัมพันธ์ก๋านงานของครูบาอาจ๋ารย์เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ในวันตี้ 21 มกราคม 2568 ตี้พุทธมณฑลจังหวัดเจียงใหม่นะ มีพิธีบรรจุพระบรมสารีริกธาตุ และวัตถุมงคลตี้ยอดเจดีย์ ปรีเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเจียงใหม่ อยู่ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่ พิธีจะมีในวันตี้ 21 วันอังคารตี้ 21 มกราคม 2568 ตรงกับวันแฮม 8 ค่ำ เดือน 4 เหนือนะ เวลา 9.30 นาฬิกาเป๋นต้นไป ก๋ำหนดก๋านนะ ศรัทธา 9 นาฬิกา 30 นาที ประธานจุดธูปเตียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีล 9 นาฬิกา 49 นาที พระสงฆ์เจริญพระพุทธมนต์ 10 นาฬิกา 19 ถวายไทยธรรมแด่พระสงฆ์พิธีจ๋ำนวนเก้ารูป และพระสงฆ์อนุโมทนา 10 นาฬิกา 29 ประกอบพิธีบรรจุพระบรมสารีริกธาตุวัตถุมงคล 11 ถวายเพลแด่พระสงฆ์เป๋นเสร็จพิธี ศรัทธา เจ้าภาพเป๋นคณะศิษยานุศิษย์ พระเดชพระคุณพระพรหมมงคลหลวงปู่ทอง สิริมังคโล อดีตตี้ปรึกษาเจ้าคณะภาค 7 อดีตเจ้าอาวาสวัดพระธาตุศรีจอมตองวรวิหาร คุณแม่จันทร์ฟอง เกี่ยวแก้ว บริษัทจ๋ำกัดนะ เพชรอินทรีทรานสปอร์ต บริษัทจ๋ำกัด เขมรัตน์ทรานสปอร์ต และพุทธศาสนิกชนทุกคนทุกท่านนะ เป๋นเจ้าภาพร่วมกั๋น ศรัทธา ตี้อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย แล้วก็วันตี้ 16 เน่อ ศรัทธาปี้น้องตางเมืองฝาง ชัย แม่อาย ชัยปราการเนาะ วันตี้ 19 บ่ใจ้ 16 วันตี้ 19 ตี้จะเถิงนี้ ตี้วัดต้นโชคชัยปราการ จะมีก๋านฝังปิดทองฝังลูกนิมิตเนาะ อาตมาภาพนี้จะไปร่วมวันตี้ 18 เพราะ 19 นี้มีงานตี้วัดแม่ฮ่องไคร้ของตุ๊ลุงแดงเนาะ ตุ๊ลุงแดงพระครูชลทานพิทักษ์ก็จะมีลูกศิษย์ลูกหาศิษยานุศิษย์ตังหลาย ครอบครัวคลื่นสีขาวจะไปมุทิตา เนื่องในโอกาสตี้ได้รับพระราชทานสัญญาบัตรพัดยศเพิ่มขึ้นมา พระครูจั้นเอกพิเศษนะ เทียบเท่าเจ้าคณะอำเภอ อันนี้ก็ แสดงความยินดีกับครูบาอาจ๋ารย์ศรัทธา 18 19 18 เสร็จจากต้นโชคก็เดินทางมาตี้วัดแม่ฮ่องไคร้เลยเนาะ มาร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ มาจ้วยก๋านจ้วยงาน บ่ได้จ้วยดี เพราะ 18 ไปวัดต้นโชคเสียแล้วเนาะศรัทธา ก็บ่เป๋นหยัง ตุ๊ลุงเข้าใจ๋กั๋นอยู่ ไปก็บ่ได้จ้วยหยัง นอกจากจะไปหื้อก๋ำลังใจ๋แล้วไปจัดรายก๋าน วันตี้ 19 ก็ถ่ายทอดตี้วัดแม่ฮ่องไคร้ แล้วก็หลังจากนั้นศรัทธาญาติโยมตี้วัดศรีภูมิมา หลวงป้อพระครูอุดมสิริทัศน์นะ จะมีงานปอยหลวงฉลองวิหาร คือหลวงป้อเปิ้นได้บูรณะวิหารอุโบสถนะ ตี้วัดศรีภูมิมา บ้านท่าส้มป่อย ตั้งแต่ปี๋ตี้แล้วก็เริ่มต้นวันตี้ 31 นะ เดือนมกรา ปี๋นี้ก็ครบรอบพอดี ก็ถือเอาฤกษ์งามยามดีนี้ ในก๋านจัดงานปอยหลวงขึ้นนะ หลวงป้อก็ฝากบอกศรัทธาญาติโยมคลื่นสีขาวของเฮาทุกคนทุกท่านเน่อ เรียนเชิญเจริญพร ได้ไปร่วมบุญร่วมกุศลตวยกั๋น ได้ไปฉลองโบสถ์ฉลองวิหารกับหลวงป้อ อู้ กว่าจะสร้างเสร็จศรัทธาญาติโยม เก็บหอมรอมริบมาเมินมานาน บ่สร้างบ่ซ่อมบ่บูรณะก็บ่ได้เนาะ ของอย่างนี้มันเป๋นสิ่งสำคัญ เป๋นศาสนวัตถุตี้สำคัญตางพระพุทธศาสนา บรรพชาอุปสมบทก็ต้องใจ๊สถานตี้แห่งนี้ อาตมาภาพก็จะเอาโรงทานไปเนาะ ใผจะเป๋นเจ้าภาพตวยก็เจริญปอนแจ้งมาตี้อาตมาได้ อาตมาจะเอาก๋วยเตี๋ยวไปเลี้ยงตลอดงาน เอาจ๋นค่ำจ๋นมืดปู้นนะ วันตี้ 31 ครูบาอาจ๋ารย์คลื่นสีขาวก็จะมากั๋นตึง 2 วัน พ่องก็จะมา 30 พ่องก็จะมา 31 ตี้วัดศรีภูมิมาเนาะ ศรัทธาญาติโยม หลวงป้อใหญ่ หลวงป้อพระครูอุดมสิริทัศน์ก็เป๋นครูบาอาจ๋ารย์ตี้ครอบครัวคลื่นสีขาวของเฮาก็คงจะฮู้จักกั๋นดี เป๋นครูบาอาจ๋ารย์ตี้น่าเคารพนับถือศรัทธา เป๋นผู้ตี้มีเมตต๋า มีความอ่อนโยน อ่อมน้อมถ่อมตน เป๋นพระผู้ใหญ่ของจังหวัดลำปางรูปนึ่งองค์นึ่ง อายุเต้ากับหลวงปู่ดอยเนาะศรัทธา เป๋นเสี่ยวฮักกั๋นนะ เป๋นสหธรรมิก สหพรหมจารี เปื้อนเดียวเสี่ยวฮักกั๋นเนาะ ตุ๊อุ๊ยนะ หลวงปู่ดอยฮ้องหลวงป้อต้านพระครูอุดมว่าตุ๊อุ๊ยอี้นะ เออ นะ เปิ้นฮ้องกั๋นน่าฮักดี ก็มาร่วมบุญร่วมกุศลกั๋นได้ ใผจะเป๋นเจ้าภาพโรงตาน จะเอาโรงตานมาเองกาหยังกา ก็บอกแจ้งบอกมากั๋นได้เนาะศรัทธา เอาละเนาะ ปั๋นเวลาหื้อศรัทธาญาติโยมได้โทรเข้ามาในเบรกแรกสักเล็กน้อย ช่วงตี้สองก็ประมาณ 21 นาฬิกา 10 นาที 15 นาทีศรัทธา จะหื้อศรัทธาญาติโยมได้ปบปะกับต้านอาจ๋ารย์พระครูปริยัติภัทรกิจเนาะ จะอันสมภารเจ้าอาวาสวัดสันละกอน เจ้าคณะต๋ำบลสันอะหยังฮะ สันอะหยังสักอย่างเนี่ยนะ แต่ว่าบ่ใจ้สันละกอนกั๋นเนาะ เจ้าคณะต๋ำบลสันอะหยังบ่ฮู้ เปิ้นจะมา คือวันของเปิ้นวันตี้ 7 นะศรัทธา วันตี้ 7 เดือนมกราเนี่ย แต่ว่าเปิ้นบ่ได้เข้ารายก๋านสักกำ เนื่องจากติดงานติดอะหยังเยอะแยะไปหมดเนาะ เป๋นเจ้าคณะต๋ำบล เป๋นครูบาอาจ๋ารย์เต้าฮับกิ๋น ไปเตสน์ไปหยัง เตสน์ไปบรรยายตวยนะ เออ เปิ้นก็เป๋นคนตี้มีความฮู้ บ่ว่างในวันนั้นก็พยายามติดต่อ ปี้น้องตางเมืองพาน เป๋นก๋ำลังใจ๋หื้อครูบาอาจ๋ารย์เจิมเด้อ เจริญพรแม่ ไหว้สาเจ้า พระอาจ๋ารย์เจ้า เออ เจ้า แม่มุน คำมุน แก่นแก้วนะเจ้า 1552 แม่คำมุน แก่นแก้ว แก้ว บ้านใหม่นาแจ้เจ้า อ๋อ แก่นแก้ว บ้านใหม่นาแจ้กะ เจ้า อำเภองาวนะเจ้า ฮะ ใหม่นา งาวนะ นาแจ้นี่งาวกะแม่ อ๋อ งาวเจ้า บ้านใหม่นาแจ้ อำเภองาวเจ้า อ๋อ วันนั้นจดจื้อแล้วจ๊ะ ฮะ อี่แม่เอาปฏิทินกำเจ๋ก็นี่ เอากะ เอามาแล้วเจ้า เปิ้นส่งมาแล้ว อ๋อ ส่งมาแล้วกะ เจ้า สองใบน่ะ สองเล่มน่ะ เออ ใผ หลวงปู่ส่งไปหื้อแล้วแหละ เจ้า อ๋อ ได้แล้วเนาะ ตุ๊ลุงส่งมาแล้วน่ะ สองเล่ม โอ้ ดีแล้ว ดีแล้ว สาธุ อี่แม่ โอนเงินไปเรียบร้อยแล้วเจ้า โอ้ ดีกะ สุดยอด แล้ว สุด ฟังรายการมาตลอด เออ ดี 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 เออ วันนี้ตันกะ ห้าวก่อนเขากะ เอาก่อนเหรอนี่นะ เออ ห้าวก่อนเขาเนาะ เออ เดี๋ยวบ่ตันแล้ว รอฟังอัน ว่ามาหาเจ้าอัน จ๋ารย์ นี่รายก๋านกั๋นนี่เลย โทรเลยน่ะ ฟังรายก๋านตลอด ขอคุณเจ้ามีบุญสมปานนักๆ เจ้า คุณเจ้าเน่อ เจ้า บุญฮักษาอี่แม่เน่อ อยู่ดีมีสุขแม่ สมปานไปทุกภพทุกชาติเน่อ เจ้า อ้าว สาธุ สาธุ เจ้าตลอดเลย จ้า จ้า สาธุจ้า เจริญปอน ป้อสงัด ครับ กราบนมัสการท่านพระมหาสมชาติครับ ป้อสงัดแม่คือเนาะ ครับผม ครับ ป้อสงัด วันนี้เข้าง่ายเลย แม่คือ มันอัน มันสายมันบ่ซ้อนกั๋นเต้าใด อัน ครับ ป้อสงัดนี่วันตี้ 19 ปะกั๋นแหละ วันตี้ 19 ครับ วัดตุ๊ลุงแดงเนาะ แม่ฮ่องไคร้นะ แดง ครับ จ้า อ๋อ สาธุ ตุ๊ลุงแดง เพราะว่าผมก็อยากให้ได้ปฏิทินเหมือนกั๋น เอาปุ้น เอาปุ้น ปะกั๋นปุ้นอะ 19 นี่เนาะ ครับ สาธุเน่อ จะเอาไปตวย ครับ ครับ สาธุ ขอบคุณอี่ป้อเน่อ ป้อสงัดบ้านแม่คือ แม่สายทอง ธัญญะแก้ว อ๋อ ขอไหว้สาเจ้าพระมหา ฟังอยู่นะเจ้า เอา ฮะ เจ้า เจ้า แม่ก็จะฮ้องกั๋นเตศน์หน่อยก่ะ บ่บอกน่ะ ถ้าบอกอีกก็แวะแล้วก่ะ เตศน์ธรรมเนาะ ชัดเจนแต๊ เข้าใจ๋ดีเจ้า บ่บอกอย่างอี้วะนั่น ว่าจะเอากล้วยทอดหื้อ ถ้ากล้วยทอด เอาเต๊อะ ก็ฝากหลายอย่างเจ้าเข้าเลยอะ เจ้า เข้าใจ๋ตวยก่ะ สาธุ ขอบคุณอี่แม่เน่อ เจ้า ขอบคุณหลายๆ เจ้า 98.75 เจ้า โอ้ ขอบคุณ ขอบคุณแม่สายทอง ธัญญะแก้ว แม่อุ๊ย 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 ไหว้สาเจ้า แม่อุ๊ยอิน บุญรอดอารมณ์ดี จ้ะ แม่อุ๊ยฟังแม่วางวิดีโอเน่อ แล้วส่งปฏิทินหื้อแม่อุ๊ยสามเล่มนะเจ้า จดตี้อยู่หื้อเฮาแล้วยังเด้ โอ้ หื้อแล้วกะ ก็จดได้ ก็ได้จดด้วยเหรอ อ๋อ กะ 149 อะ 149 149 หมู่หยังก่อ หมู่ 1 แม่สาบเหนือ แม่ อำเภอสามเมือง สาบเหนือ ตำบลแม่สาบเหนือเนาะ ตำบลสามเมืองใต้ อ๋อ ฮะ บ้านแม่สาบเหนือ ตำบลสามเมืองใต้ เจ้า สามเมืองใต้ โอเค อำเภอสามเมือง อ๋อ สามเมือง 50250 50250 เอากี่เล่ม เอากี่เล่ม เอาสามเล่ม เจ้า ก็จองกั๋นเมื่อหัวทีว่าสามเล่มอะ ได้วันพูกส่งเลย จบข่าว ส่งมาเจ้า ได้วันพุธ วันพุธจะไปมาเตศน์ธรรมเมื่อเจ๊าเน่อ เอาเมื่อคืนเน่อ ถ้าวันพุธเฮาบ่ได้เข้าหรอ ก็ได้ทราบว่าตะกี้ ว่าทราบว่า วันจันทร์ วันจันทร์ วันจันทร์ใจ้กะ ฮะ ก็ว่าเมื่อคืนวันพุธ วันพุธก็จะได้เตศน์ธรรมแถมเอี้ย โอ้ กำมิด แล้วไปอันถ้าจะว่าไปเลยกะ โอ้โห ได้ วันจันทร์ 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 วันจันทร์กะ ต๋อนเจ๊าเนี่ยกะ กั๋วจังเตศน์ โอ้ มันบ่ได้ยินอะ ได้ยินหน้าเดียวอะ สาธุ เอ้า บ่เถียงกั๋นละ ฮับสายอื่นก่อน แม่จันทร์ศรีสุขา เจริญพรแม่เจ้า เจ้า สาธุ ลูกพระมหา แม่ฟังท่านอยู่เน่อ เจ้า ชัดเจนดีก่อแม่ หนาวขนาด เมืองฝางหนาวขนาดเน่อ อู้ อินดูอะ เดี๋ยวเอาผ้าห่มไปหื้อแม่ บ่เอาแล้ว ห่มนึ่งเที่ยง นะ ว่ายอมแล้ว โอ้ อยู่อ่านอยู่ สาธุ บุญฮักษานะแม่นะ เจ้า จ้า สาธุ กึ๊ดเติงทุกคน ปี้น้องเมืองฝาง 3118 กราบนมัสการเจ้า มาครับ หาสมศักดิ์เจ้า แม่หยังนี่ อัน แม่สุคำ นวลแก้ว บ้านเหล่าเจ้า นวลแก้ว บ้านเหล่า ตี้สร้างปฏิทิน ตี้สร้างปฏิทินน่ะ บ้านเหล่าหยัง บ้านเหล่า ตำบลป่าในเนี่ยกะ บ้านเลขตี้ 51 อะ บ้านเหล่า ป่าในเนาะ เจ้า ตำบลป่าในกะ เจ้า ตำบลป่าในเจ้า วันพูกจะส่ง วันพูกจะส่งละ เจ้า อำเภอง้าวเนาะ หนาว ไอ้แม่อัน เอากี่เล่มก็ อันตี้ว่าเอาตะ เอา 200 อีนี่ ฮะ ก็ เอาหยัง ได้ 200 เต้าใดก็เอา สักสองใบก็ดี 200 ได้สองใบเนาะ เจ้า เอาสองใบ สองใบก็ได้ สองสามใบก็ว่าไป ฟัง ฟังกู้ต๋นกู้องค์อะ เจ้า สาธุ โทรไปหา แม่เน่อ โทรไปหาตุ๊ลุงดอยเปิ้นก็บ่ฮับนะ โต้ มันเตื้อมันติดกั๋นอย่างเอี้ยกะแม่เนาะ เจ้า สาธุ สาธุ บุญรักษา เดี๋ยวจะส่งไปหื้อวันพูกจะดำเนินก๋าน ใผตี้ตกค้างปฏิทินเน่อ โทรมาหาวันพูก วันพูกต๋อนเจ๊าก็โทรมาก็ได้ ขวายๆ จะไปส่ง เจริญพรแม่เอ้ย แม่ สาธุเจ้า พระอาจารย์ เจ้าแม่ เจ้า เออ จะปะกั๋นนะ งานไหนพ่อนะ ได้ปะกั๋น จะถวายกั๋นเตศน์นะเจ้า โอ้ อี่แม่เกิดปี๋นี้กะ เอ้า ใจ้เตี้ย แหมหลายอยู่ แม่เกิด อู้เถิงปี๋เมียง แม่เกิดปี๋สัน ปี๋วอก อ๋อ ปี๋วอก ปะได้แหมหลายปี๋อยู่ เออ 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 เนาะ ปะ เจ้า ได้ เจ้า ปะกั๋นก็ถวายเนาะ เจ้า เจ้า ไหว้สาเจ้า เอ้า สาธุ บุญรักษาโยมแม่เน่อ เอ้า หลายคนหลายท่าน ตี้ เอ้า แม่คำมวล ทกุลกิจ อำเภอพร้าวมาแล้ว แม่คำมวลก็สั่งจะกับปฏิทิน เจ้า แม่คำมวลรู้สึกว่าจะจดไว้แล้วก็ฮู้ ก็น่าจะแม่ก็ตั้งแล้วมันส่งมา โอ้ มันตันส่งกับจ้ะ มันเดี๋ยวนี้ได้แล้ว ปฏิทินมาตี้เฮานี่แล้ว วันพูกจะไปรษณีย์ละ เจ้า คิด บ้านเลขที่หยังก็แม่จดหื้อไป เดี๋ยวจะลืม บ้านเลขที่ 117 117 ว่าไปเลย หมู่ เจ้า หมู่หยัง ตำบลสันทราย หมู่ เจ้า หมู่ 117 หมู่หยัง หมู่ 7 เจ้า หมู่ 7 หมู่ 7 ตำบลสันทราย บ้านสันทราย สันทราย อำเภอพร้าว เจ้า อ๋อ พร้าว โอเค เอากี่เล่มก็ เจ้า เอากี่เล่ม แม่โอนไปหื้อ 200 นะ กี่เล่ม ฮะ หื้อสามเล่มก็ได้เจ้า เออ สามเล่มเนาะ เจ้า เสียค่าส่งด้วยเนาะ เจ้า เจ้า ถ้าค่าส่งนักปรับอี่แม่แหม เจ้า ไหว้สาเจ้า สาธุ แม่ฟังทุกวันน่ะ เจ้า ดีแล้วเนอะ โอเค จ้ะ เอา ศรัทธาญาติโยม ชั่วโมงแรกนี่ปิดเบรกก่อน สำหรับใผตี้ยังบ่ได้ปฏิทินกำเตื้อเนอะ ก็วัน ก็เดี๋ยวต๋อนตี้อาตมา อันท่านอาจารย์ ต๋อนตี้ท่านอาจารย์พระครูปริยัติภัทรกิจเปิ้นเข้ารายก๋าน ศรัทธาญาติโยมโทรมาหาอาตมาก็ได้ จะจดจื้อเสียงเรียงนามและตี้อยู่ แล้วก็จะส่งไปต๋ามนั้นเนอะ ก่อนบ่โทรมาก็ถือว่ามีใผเอาแล้วนะ ก็แล้วไป ปฏิทินก็เหลือตี้อาตมานี่ประมาณแหมสัก 50 เล่ม ก็ส่งวันพรุ่งนี้ก็น่าจะเสี้ยงละเนาะ เอาละเนาะ สำหรับเบรกนี้ก็อายุ วัณโณ สุขัง พลัง ก่อนเนอะ อยู่ดีมีสุข เดี๋ยวชั่วโมงหน้าเจอกั๋นแหมน้อยนึ่ง แล้วก็จะหื้อศรัทธาได้ปบกับท่านพระครูปริยัติภัทรกิจต่อไป เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ ญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ธรรมะสวัสดีกั๋นในช่วงตี้สอง ชั่วโมงตี้สอง 21 นาฬิกา เถิง 22 นาฬิกา ศรัทธาสาธุชนคนดีตังหลาย หลายคนหลายท่านโทรเข้ามาต๋อนชั่วโมงแรกเนาะ อาตมาฮับบ่ทัน บางเตื้อมันติดสายคนอื่นอยู่เนาะ ตุ๊ดตุ๊ด ตุ๊ดตุ๊ด นะ สายนั้นก็ตึ้มวางสักเตื้อ สายตี้อันจะถ้าฮับก็ โอ้ หลุดไปเหียเนาะ ก็ขอสุมาอภัยเน่อ อี่แม่เน่อ อาตมาเวลาฮับสายจะพยายามบอกว่า สาธุเน่อ อี้นะ ถ้าสาธุเน่อ ศรัทธาก็รีบสรุปเลย แสดงว่าเปิ้นจะฮับสายอื่น บางคนนี่สาธุก็ได้ สาธุก็ได้อะ คืออยู่หั้นน่ะ ปันกั๋นเนาะ ปันกั๋นคนเล็กคนน้อยนะ ความจริงอยากจะอู้เมินๆ แต่ว่าเวลาตี้เฮาปันกั๋นโทรนั้นมันโทรได้น้อย บางพ่องก็โทรมา เพียงแต่จะมาโทรทักทายบ่ได้ กะโทรแจ้งหื้อทราบว่าฟังอยู่ตรงนั้นตรงนี้ สัญญาณก๋านฮับฟังเป๋นอย่างใดพ่องเนาะ ศรัทธาญาติโยม วันอังคารวันของอาตมาภาพนั้น ทุกวันส่วนใหญ่ก็จะปาครูบาอาจ๋ารย์ เอาครูบาอาจ๋ารย์ตี้ต๋นเก่งๆ ต๋นดีๆ ต๋นตี้ดีกว่าอาตมาเนาะ มาร่วมรายก๋านตวย มาออกรายก๋านตวย เพื่อจะเปิดโอกาสหื้อศรัทธาญาติโยมได้ฟังอะหยังตี้หลากหลายขึ้น ฟังครูบาอาจ๋ารย์ตี้หลากหลายขึ้น หลายรูปหลายองค์มากขึ้น มีโครงก๋านนี้เปิ้นจะมีครูบาอาจ๋ารย์ท่านพระครูอภิวัฒน์ ก็หันตวย เปิ้นก็มอบเวลาหื้ออาตมาดูแลตั้งแต่วันตี้ 1 เถิงวันตี้ 7 ทุกต้นเดือนศรัทธา เวลา 21 นาฬิกาเถิง 22 นาฬิกานี่แหละเนาะ อาตมาก็บริหารจัดก๋านหื้อกับครูบาอาจ๋ารย์นิมนต์ พระนักเตสน์จากจังหวัดพะเยาพ่อง จังหวัดน่านพ่องนะ อย่างเจียงฮายนี่ อำเภอพานนี่ ท่านพระครูปริยัติภัทรกิจนี่ก็ถือว่าเป๋นพระสงฆ์ตี้พระหนุ่มพระน้อย แต่ว่ามีความฮู้ความสามารถสูง เป๋นเจ้าคณะตำบล เป๋นพระสงฆ์ตี้มีความตั้งใจ๋ในก๋านทำงานเพื่อพระศาสนา อันนี้ก็ถวายอกแก่พระศาสนาแล้วเนาะ ก็ได้นิมนต์เปิ้นมาเตสน์ตวย บ่าเดี่ยวนี้มีครูบาอาจ๋ารย์เปิ้นแนะนำว่า โอ้ หลวงป้อเจ้าคณะอำเภอแม่สวยก็สนใจ๋อยากจะร่วมโครงก๋านปั้น เจียระไนเพชร เจียระไนเพชรได้กั๋นเนาะ เพชรในธรรม โครงก๋านเพชรในธรรมเนี่ย หลวงป้อเปิ้นสนใจ๋ ก็กึ๊ดว่าจะหาเวลาไปแอ่วหาหลวงป้อสักวัน ขึ้นไปแอ่วหาหลวงป้อเจ้าคณะอำเภอแม่สวย ถ้าหลวงป้อเปิ้นสนใจ๋จะเข้ารายก๋านตวย ก็จะได้ขอเบอร์ไลน์ เบอร์อะหยังต่างๆ ลองทดสอบก๋านติดต่อ แล้วก็หื้อหลวงป้อเปิ้นได้ออกตวยเนาะ อยากจะหื้อมีครูบาอาจ๋ารย์ในพื้นตี้ต่างๆ ได้มีโอกาสมาจัดรายก๋านตวยกั๋นนักๆ ศรัทธา จะได้มีอะหยังตี้แปลกๆ เนาะ ตี้เฮาบ่ฮู้กำเตื้อ จะได้ฮู้ จะได้ฟัง จะได้ยินจากครูบาอาจ๋ารย์รูปอื่นๆ ศรัทธาก็แนะนำได้เนาะ อันนี้อาตมาทราบข่าวจากหลวงปู่พระครูปฏิภาณธรรมทินว่า ได้ปะหลวงป้อเจ้าคณะอำเภอแม่สวย เปิ้นก็เล่าหื้อหลวงป้อเจ้าคณะอำเภอฟัง เปิ้นก็สนใจ๋อี้นะ ปี้น้องแม่สวย แม่บัวลอย ชัยสวรรค์ แม่ย่า น้องสมพิน บุญทา แม่ย่าผง เทพประสานเนาะ ระลึกเถิง เวลานี้ถ้าจะไปตางฝาง จะไปแวะหาเนาะ ปี้น้องตางแม่สวยเขา ศรัทธา ระหว่างตี้รอท่านพระครูปริยัติภัทรกิจติดต่อเข้ามา เปิ้นว่าเดี๋ยวขอเลทเวลาไปสัก 21 นาฬิกา 15 นาทีเนาะท่านอาจ๋ารย์ว่า ถ้า ไปเตสน์ไปสวดอาจจะจ๊า หรือว่าไปทำธุระต่างๆ อาจจะยังบ่เสร็จเตื้อเนาะ เดี๋ยวก็เข้ามา ศรัทธา มีก๋านมีงานตี้ตะกี้ได้อู้ไปไว้หน่อยนึ่งละเนาะ งานตี้ อันก๋านบรรจุพระบรมสารีริกธาตุตี้พระพุทธ เป๋นตี้เจดีย์พุทธคยาจำลอง ซึ่งประดิษฐานอยู่ตี้พุทธมณฑลจังหวัดเจียงใหม่ พิธีในวันตี้ 21 เนาะ วันอังคารตี้ 21 เดือนมกรานี่แหละนะ ศรัทธา ลูกศิษย์ลูกหาของหลวงปู่ทองสิริมังคโล หรือว่าพระพรหมมงคลนะ จะได้วางอันบรรจุหัวใจ๋พระธาตุ บรรจุพระบรมสารีริกธาตุ และวัตถุมงคลต่างๆ ศรัทธาญาติโยมไปร่วมบุญร่วมกุศลตวยกั๋นได้ตั้งแต่ 9 นาฬิกาเถิง 11 12 นาฬิกา เสร็จพิธีก็เรียบร้อยละนะ ต่างคนบ้านใผบ้านมัน วันตี้ 21 เด้อ ศรัทธาไปร่วมบุญตวยกั๋นได้เนาะ แล้วก็วันตี้ป๋ายเดือนนี้นะ ป๋ายเดือนหรือว่าอาจจะเป๋นต้นเดือน จะมีงานเข้ากรรมตี้อันห้วยงูในเนาะ ต๋อนนี้ยังบ่สรุปเวลาเตื้อ มีอะไรอีกคุณแม่ยาย สาธุ แม่อุ๊ยขอถามหน่อย อันพระครูสุจิตตานุรักษ์เปิ้นจะลงมาก่อตี้พุทธมณฑลน่ะ วันตี้ 21 กา เจ้า เออ บ่แน่ใจ๋ บ่ได้ถามหลวงป้อกำเตื้อแม่ ก็แม่อุ๊ยเคยฝากอันน้ำผึ้งไปหื้อเปิ้นก้านบ่ได้ ฝากตางไปรษณีย์ก็ได้ลูก เออ เปิ้นบ่ฮับ เปิ้นว่ามันเป๋นของแตกว่ะ อ๋อ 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 ฝากไปแล้วนะ เปิ้นเอาส่งคืนมา อ๋อ เจ้า เจ้า เออ เจ้า เจ้า มัน เจ้า จ้ะ สาธุเจ้า เจ้า สาธุเจ้า เลขที่บ้านแม่อุ๊ยฮู้แล้วเนาะ 149 อะเนาะ เจ้า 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 ขอบคุณเจ้า แม่อุ๊ยอิน แม่สาบสะเมิง ศรัทธาญาติโยม เอ๊ะ ท่านอาจ๋ารย์พระครูปริยัติพร้อมหรือยังนี่ ลองโทรไปก่อนเนาะ ถ้าพร้อมก็เข้าเลย ถ้าบ่พร้อมก็ไม่เป็นไร ศรัทธา ถ้าบ่พร้อมจะได้อู้เรื่องอื่น ต๋อนนี้ถ้าจะอู้ เดี๋ยวมันจะอู้บ่จบเนาะ ศรัทธา อู้ไปอู้มา อู้บ่จบสักกำ อีกจะยุ่งแหม ท่านอาจ๋ารย์พร้อมหรือยังไม่รู้ โอ้ บ่ได้ปิดเพลงกา อ่ะ รอสายเปิ้นสักกำเนาะ ศรัทธา สงสัยจะยังไม่มาเตื้อ มา อาตมาก็จะอู้ต่อละ เอา มาแล้ว ท่านอาจ๋ารย์ถวายความเคารพครับ ครับ ต๋อนนี้อยู่ในงานอยู่ครับ โอ้ เอา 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 สักอัน แหมสัก 15 นาทีตันก่ออาจ๋ารย์ ถ้าบ่ตันก็บ่เป๋นหยังเนาะ จะปอนนะครับอาจ๋ารย์ ฮะ ครับผม ครับ ครับ บ่เป๋นหยังครับอาจ๋ารย์ครับ เดี๋ยวผมถึงว่าผมโทรหาอาจ๋ารย์ ครับผม ครับ ครับ ขอบคุณครับท่านอาจ๋ารย์ครับ เปิ้นอยู่ในงานอยู่เนาะ ศรัทธา เอาละเนาะ เออ เปิ้นอยู่ในงานอยู่ ก่ำลังปั๋นปอนอี้ละวะ ไม่เป็นไร อ้าว ศรัทธาญาติโยม มิฉะนั้นอาตมาก็จะได้อู้ต่อเนาะ อู้จ๋ากับศรัทธาญาติโยม ช่วงนี้ก็เป๋นช่วงอากาศหนาวเย็นนะ อี่ป้ออี่แม่ตังหลาย ปี้น้องตางเมืองฝางโทรมาบอก โทรมาแจ้งว่า อู้ ตางเพ่อย่างมันหนาวแต๊หนาวว่า แต่ก็คงจะหนาวนักกว่าตี้อื่น อาตมามาผ่อแล้วนี่ เมืองฝางน่าจะหนาวนัก วันก่อนตี้อัน จังหวัดลำปางก็มีตี้อัน อำเภอวังเหนือ ศรัทธา 7 องศา ติดต่อตี้ว่าก๋านอำเภอวังเหนือนะ 7 องศา ส่วนอื่นๆ จะ 11 นะ 11 วันนี้นี่ก็หลายตี้ตี้ลงมาเถิง 7 องศา แล้วก็ต๋อนแลงนี่ยังแควนน้อยนะ แต่ต๋อนเจ๊านี่หนาวแก่เนาะ หนาวแก่ หนาวแก่ ต๋อนเจ๊านี่หนาวแก่นะ หนาวแก่ไปหน่อย ไปบิณฑบาต ป๊าดโธ่ ศรัทธาเหย บ่ใค่ออกจากอันวัดสักหน่อยนะ เพราะมันหนาวเย็นล้ำไป แต่ก็ต้องไปอะเนาะ ใส่เครื่องกั๋นหนาว เอาหยังเอาไป ไปบิณฑบาต อากาศมันเย็นมันหนาว ศรัทธาญาติโยมก็ต้องอบอุ่นร่างก๋ายเนาะ ไปหื้อมัน จะไปป่อยก๋ายป่อยนี่หื้อเจ๋น มันจะลำบากเนาะ มันอากาศมันหนาวเย็น แล้วก็มันเป๋นบ่อเกิดแห่งโรคภัยไข้เจ็บต่างๆ อากาศตี้หนาวนี่เดี๋ยวก็จะเป๋นหวัดเป๋นไอนะ ศรัทธาเนาะ อากาศหนาวนี้มีส่วนทำหื้อเฮาเป๋นหวัดเป๋นไอ ศรัทธาญาติโยม ระหว่างตี้ต้านอาจ๋ารย์ยังบ่มากำเตี้ยนะ อาตมาก็จะสนทนาอู้จ๋ากับศรัทธาญาติโยมต่อในช่วงเวลานี้ นำสาระธรรมเกร็ดความรู้เล็กๆ น้อยๆ มาฝากมาแบ่งปั๋นเนาะศรัทธา คนเฮาเนาะ ทุกคนเกลียดความชั่ว กั๋วความตุ๊กข์นะ เฮากั๋วความตุ๊กข์ บ่อยากจะเจอความตุ๊กข์ ฉะนั้นต้องเกลียดความชั่ว กั๋วความชั่ว จะได้บ่มีความตุ๊กข์ศรัทธา สมัยนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ ณ เชตวันมหาวิหารของท่านอนาถปิณฑิกะเศรษฐี ฟั่งโทรมาเตื้อเน่อ มันต้าเตื้อ ก่ำลังอู้ห้ามโทร อนาถปิณฑิกะเศรษฐีในกรุงสาวัตถีสมัยนั้นนะ ศรัทธา เด็กๆ หลายคนจับป๋าอยู่ระหว่างกรุงสาวัตถีกับเชตวันมหาวิหาร ขณะนั้นเป๋นเวลาเช้าอยู่ พระผู้มีพระภาคเจ้าทรงอันตรวาสกนุ่งห่มเรียบร้อย ถือบาตรและจีวรเข้าไปในกรุงสาวัตถีเพื่อบิณฑบาต พระองค์ได้หันทอดพระเนตรหันเด็กๆ หลายคนเหล่านั้นจับป๋าอยู่ จึงเสด็จเข้าไปหาและตรัสถามว่า เด็กๆ ทั้งหลาย พวกเธอกั๋วความทุกข์ บ่ฮักความทุกข์ไม่ใช่หรือ นะ พวกเด็กๆ ทั้งหลายก็กราบทูลว่า เป๋นอย่างนั้นพระเจ้าข้า ข้าพระองค์ทั้งหลายบ่ชอบความทุกข์ กั๋วความทุกข์ บ่ฮักความทุกข์ บ่ชอบความทุกข์พระเจ้าข้า พระพุทธองค์ตรัสว่า ท่านเธอทั้งหลายกั๋วความทุกข์ ถ้าทุกข์บ่เป๋นที่รักของเธอทั้งหลาย ก็อย่าทำกรรมชั่ว บ่ว่าในที่แจ้งหรือว่าในที่ลับ ถ้าเธอทั้งหลายจะกระทำหรือกระทำความชั่วอยู่ ก็อย่าบ่ป๊นจากความทุกข์ไปได้ แม้จะตั้งหน้าหนีไปอยู่ก็ต๋าม ก็บ่สามารถจะล่วงป๊นความทุกข์ไปได้ นี่ศรัทธาอี่ป้ออี่แม่ตังหลาย มี อันนี้ไปหันละอ่อน ละอ่อนยับป๋าเนาะ จับป๋า แต่ครั้งนึ่งพระพุทธองค์ไปเจอละอ่อนเหมือนกั๋น เด็กๆ เนาะ ก็คงจะเป๋นเด็กเล็กๆ หรือว่าละอ่อนตี้วัยรุ่นหนุ่มๆ นี่ก่ะ น้อยๆ เนี่ยเนาะ ไปบุบงูวะศรัทธา ไปบุบงูตี๋งู ก็ถามว่า เธอทำอะหยังกั๋นอยู่ เด็กๆ ทั้งหลายก็บอกว่า โอ้ ตี๋งูพระเจ้าข้า พระองค์ก็ถามว่า งูเยียะอะหยังหื้อเธอกา โอ้ บ่ได้เยียะหยังพระเจ้าข้า กั๋วมัน อี้วะศรัทธา กั๋วมันจะเยียะหื้อ เลยบุบมันเหียก่อน พระพุทธองค์ว่า เธอนี้ เธอได้บุบตี๋เขา เขาทำอย่างใดพ่อง เขาก็เลื้อยหนีวะ เขากั๋ว กั๋วโดนบุบ เขาก็เลื้อยหนี แต่ว่าข้าพระองค์ตังหลายหลายคนวกไปวกมาก็บุบได้พระเจ้าข้า พระองค์ก็ถามแบบตี้ถามเด็กๆ ตังหลายตะกี้นั้นว่า เธอตังหลายกั๋วงูขบกัดแม่นก่อ กั๋ว กั๋วเพราะอะหยัง ถ้างูขบกัดมันจะต๋ายพระเจ้าข้า จะถึงกับเสียชีวิต เธอกั๋วความต๋ายใช่หรือไม่ ใช่ เธอกั๋วความเจ็บ กั๋วความต๋าย งูมันกั๋วก่อ โอ้ กั๋วพระเจ้าข้า เพราะมันเลื้อยหนีไปอยู่อะ พระองค์ก็สรุปหื้อเด็กๆ ฟังว่า เธอตังหลาย เธอฆ่า เหตุแห่งก๋านฆ่าเธอนั้นทำกรรม เธอตังหลายทำกรรมนักแล้ว คนบางคนได้ฆ่าสัตว์ตัดชีวิต เพื่อจะเอามาเป๋นอาหารบริโภค เอามากิ๋น อันนี้ก็ยังเป๋นบาป แต่ก็บาปน้อยกว่าพวกเธอตังหลาย เธอตังหลายนี้ก่ำลังรุมฆ่างูตั๋วนี้ ทั้งๆ ตี้เขาบ่ได้มีความผิดอะหยังเลย เขาบ่ได้ฉกกัดเธอด้วยซ้ำไป เขาพยายามจะหนี เธอมีความคึกคะนองไปไล่บุบไล่ฆ่าไล่ตี๋เขา แล้วก็บ่ใจ้ได้เอามากิ๋น จะต้องทิ้งซากของเขาไว้ตรงนี้ เธอฮู้หรือไม่ ทุกวิญญาณ ทุกจิต ทุกชีวิตมีคุณค่า ทุกชีวิตกั๋วความเจ็บ กั๋วความต๋าย แต่เธอเองก็กั๋ว และเธอเองก็กั๋วความเจ็บ และเธอเองก็กั๋วความต๋าย ทำไม เธอกลัวในสิ่งนี้ แล้วทำไมเธอต้องไปทำร้ายชีวิตของสัตว์อื่น ทำร้ายชีวิตของคนอื่นเล่า เด็กๆ ทั้งหลายได้ฟังอย่างนั้นก็สลดหดหู่ในหัวใจ ได้กล่าวคำขอขมาต่อพระพุทธองค์ว่า ข้าพเจ้าทั้งหลายบ่ฮู้ ข้าพเจ้าทั้งหลายคึกคะนองเกินเหตุ ทำหื้อเกิดเหตุการณ์นี้ขึ้น ข้าพระองค์ทั้งหลายฮู้สึกเสียใจ๋ จะเยียะอย่างใดได้พระเจ้าข้า พระองค์ก็บอกว่า เธอก็ต้องไปขออโหสิกรรมจากวิญญาณของงูตั๋วนั้น และต่อจากนี้ไปเธอทั้งหลายต้องสมาทานฮักษายังศีล ศีลมีก๋านบ่เบียดเบียนกั๋นเป๋นต้น บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่กล่าว บ่ประพฤติผิดในกาม บ่พูดคำเท็จ บ่ดื่มสุราเมรัย เด็กๆ ทั้งหลายเหล่านั้นเมื่อได้ฟังพระพุทธเจ้าอย่างนั้นก็เกิดความศรัทธาเลื่อมใส ต๋ามเสด็จพระพุทธเจ้าไปเพื่อขอฟังธรรม ศรัทธา นี่ศรัทธาญาติโยมตังหลาย คนเฮา เฮาฮัก เฮาก็ฮักตั๋ว เฮาก็กั๋วต๋ายนะ เฮาก็กั๋วความเจ็บตังหลายเหมือนกั๋น แต่ว่าบางคนก็ฮักตั๋วกั๋วต๋าย ตั๋วเองก็กั๋วความเจ็บ แต่ว่าไปทำร้ายคนอื่น บุบตี๋คนอื่น ฆ่าฟันคนอื่น อย่างนี้นี่ถือว่าเป๋นคนตี้บ่ฮู้เรื่องของบาปบุญคุณโทษ อี่ป้ออี่แม่ตังหลาย ก๋านตี้คนจะไปสวรรค์หรือลงนรกนั้น บ่ได้มีใผเป๋นคนทำหื้อเฮาสักอย่าง บ่มีเตวบุตรเตวดาต๋นไหนจะดลบันดาลหื้อเฮาเนี่ยไปขึ้นสวรรค์หรือว่าไปลงนรกได้ มีตั๋วเฮาคนเดียวเท่านั้นตี้สามารถจะหื้อตั๋วเก่าไปตี้ไหนก็ได้ ถ้าอยากจะไปสวรรค์ก็ห้ามกรรมชั่วตังหลายเสีย กรรมบ่ดีบ่งาม อะหยังตี้มันบ่ดีบ่เข้าท่าเข้าทางตังหลายนั้นเว้นหื้อขาด บ่ทำชั่ว บ่ทำชั่วโดยประก๋านทั้งปวง ทำแต่คุณงามความดี ยังความดีหื้อเกิดขึ้นในสันดาน หื้อตานฮักษาศีล ปฏิบัติจิตตภาวนาประจ๋ำสม่ำเสมอ อันนี้ถึงจะบอกว่าเฮาฮักตั๋ว เฮากั๋วต๋าย เมื่อฮักตั๋วกั๋วต๋ายก็ต้องสร้างคุณงามความดีเข้าไว้ คุณงามความดีมันจะบ่ต๋ายก็มันก็ต๋าย แต่ว่ามันต๋ายคนละอย่างกั๋น ศรัทธา คนตี้ทำความชั่วต๋ายไปมันไปนรกอะ ไปลำบาก ไปเขวิบาก ไปทรมาน แต่ว่าคนตี้ทำคุณงามความดีต๋ายแล้วมันไปสวรรค์อย่างเดียว แม้กระทั่งมีชีวิตอยู่มันก็มีความสุข ถ้าเฮามีจิตใจ๋ตี้เมตต๋า ศรัทธาญาติโยม เมตต๋า บ่ทำร้ายทำลายชีวิตของใผเลย บ่ฆ่าตัดสัตว์ตัดชีวิตเลย เฮาก็บ่ต้องไปกั๋ว บ่ต้องไปกังวลอะหยังทั้งสิ้น ก็บ่ได้วิตกกังวล แต่ว่าถ้าเฮาฆ่าสัตว์ ฆ่าคน ฆ่าสัตว์เนี่ย ศรัทธา อย่างมือปืนตี้ฆ่าคนกาอย่างกาเนี่ย ศรัทธาหันก่อ คนใดตี้มันมีความสุขพ่อง กิ๋นบ่ได้ นอนบ่หลับ อยู่ใจ๊ชีวิตอย่างคนปกติก็บ่ได้ ต้องหลบๆ ซ่อนๆ ชีวิตอย่างอั้นก็เหมือนกับชีวิตของเปรตทั้งหลาย ชีวิตของอสุรกายทั้งหลาย หลบๆ ซ่อนๆ กว่าเปิ้นจะหัน กว่าเปิ้นจะฆ่า ชีวิตอย่างอั้นมันมีความสุขอะเนาะ ศรัทธา ถ้าใผเผลอสตินะ บ่ประมาททำสิ่งเหล่านี้เกิดขึ้น บาปกรรมก็จะตวยต๋ามเฮาไปติ๊กๆ นะ เหมือนกับเงาตี้ต๋ามตั๋วเฮาไป พระพุทธองค์ทรงห้ามมากเลย ศรัทธา บ่อยากหื้อคนนี้ ทำไมพระองค์ทรงห้าม เพราะพระองค์ฮู้ว่าความทุกข์จะเกิดหื้อกับเขา ทรงมีพระเมตตาต่อสรรพสัตว์ทั้งหลาย เนี่ย ด่าเด็กๆ นะ สอนเด็กๆ นะ ถึงกับหยุดนะ ไปบิณฑบาตอยู่ หันเขารังแกสัตว์ หันเขาจับป๋าก็ดี หันเขาฆ่าสัตว์ตัดชีวิตก็ดี พระองค์ถือโอกาสสอน ถือโอกาสบอกถึงกรรมตี้จะเกิดขึ้นกับเขา เพราะอาศัยความเมตตา นะ อย่างเฮาก็ โอ้ บ่ใจ้เรื่องของเฮา บ่ต้องไปยุ่งกับเขา ศรัทธา ถ้ากึ๊ดอย่างอั้นได้ก็ได้ แต่ว่าก็คนคนนั้นก็จะมีบาปมีกรรมติดตั๋ว พระพุทธองค์อาศัยความเมตตา จึงได้สั่งสอนเวไนยสัตว์ตลอด เด็กๆ ตังหลายเนี่ย ฆ่างูเนี่ย โอ้ กิ๋นก็บ่กิ๋นเนี่ย ฆ่าเปิ้น บุบเปิ้นเนี่ย เขาก็มีลูก เขาก็มีครอบครัวนะ งูตั๋วนี้นะนี่ เธอฆ่าเขา งูตั๋วนี้ ถ้าเป๋นงูตี้เป๋นแม่หาอาหารไปเลี้ยงลูกเนี่ย ลูกก็ต้องต๋ายแหมเนี่ย ถ้างูเป๋นงูเป๋นลูกของแม่ แม่งูเนี่ย แม่งูก็ห่วงลูกของมัน ลูกมันไปตี้ไหน ไปต๋ายตี้ไหน เธอก็ได้ฆ่าเขา พรากชีวิตของเขา ชีวิตของเขาก็มีคุณค่า ชีวิตของเธอก็มีคุณค่า เขาก็มีสิทธิ์อยู่ในโลกใบนี้ร่วมกั๋นกับเฮา เฮาบ่ทำร้ายเขา เขาก็บ่ทำร้ายเฮาลูก ถ้าเฮาบ่ไปเยียะใส่เขา เขาก็บ่จะเยียะอย่างเฮาลูก เออ จะไปเยียะกำนี้ห้าม อย่าทำโดยเด็ดขาด ถ้าเธอทำ เธอจะต้องตกนรกนะ เอกอะเนาะ สอนแบบนี้ เพราะพระองค์กลัวว่าเด็กๆ นั้นจะมีทำความชั่วจ๋นเกยชิน ศรัทธา บางคนสั่งสมพฤติกรรมอย่างนี้จ๋นเกยชิน จ๋นบ่ฮู้ว่ามันเป๋นบาปเป๋นกรรม เพราะความคึกคะนอง ฆ่างูตั๋วนี้ได้ก็ต่อไป คึกคะนองปะแหมก็ไล่แหมบุบแหมฆ่าเปิ้นแหมเอียะ มันเป๋นสิ่งตี้บ่ดีเนาะ ความบ่ดีตังหลาย ถ้าเฮาทำบ่อยเข้า บ่อยเข้า บ่อยเข้า มันก็ติดเป๋นสันดาน สันดานตี้บ่ดี ทำสิ่งบ่ดี มันก็เป๋นสันดานตี้บ่ดีอะ ศรัทธา มันก็ไปนอนเนื่องอยู่ในจิตใจ๋เฮา ถ้าไปปะเปิ้นแหมก็เยียะเปิ้นแหม ฆ่าเปิ้นแหม ทั้งๆ ตี้ตั๋วเองก็บ่ใจ้กิ๋นเปิ้น ถ้าฆ่ากิ๋นนี่ก็ยังถือว่ามันก็ยังมีบาปนะ ฆ่ากิ๋นนี่ก็เป๋นบาป แต่ก็ยังมีเหตุมีผล ก็เพื่อจะยังชีพหื้อเป๋นอยู่ ได้ฆ่าสัตว์ตัดชีวิตไปนี่ก็มี ศรัทธา แต่นี่หื้อดีตี้สุด จะไปเยียะเนาะ จะไปฆ่า จะไปแก๋งกั๋น จะไปทำร้าย ทำลายชีวิตของสัตว์อื่น ของคนอื่น เฮาฮักชีวิตเฮาอย่างใด เฮาต้องก๋านความสุขในชีวิตอย่างใด สัตว์อื่นคนอื่นก็เช่นเดียวกั๋น ต้องก๋านสันติภาพ ต้องก๋านความสงบสุข ต้องก๋านก๋านตี้บ่ถูกเบียดเบียนทำร้าย ทำลายรังแก เฮาต้องก๋านอย่างใด ชีวิตคนอื่นก็ต้องก๋านอย่างนั้น อยู่บนโลกใบนี้ ปั๋นกั๋นอยู่ โลกนี้บ่ใจ้ของเฮาคนเดียว ศรัทธาญาติโยม เฮาก็เกิดมาชั่วครั้งชั่วคราว มาอาศัยร่างนี้ มาอาศัยโลกนี้อยู่ ร่างนี้ก็บ่ใจ้อยู่เมินนานสักเต้าใดเนาะ บ่เถิง 100 เนี่ย บ่เถิง 100 เถิง 100 ไปก็เยียะหยังบ่ได้ เออ แก่เฒ่ามางกๆ เงินๆ เยียะหยังก็บ่ได้ละ 100 ปี๋นี่ก็ใค่อยู่ไปหยังเนาะ บางคนใค่หื้ออายุยืนยาว 120 ขวบเข้าวัสสาอี้นะ ปั๋นปอนก็ว่าอย่างอี้เนาะ แต่เอาจริงๆ แล้วหลายๆ คนกั๋วเนาะ ศรัทธา อันอาจ๋ารย์ บ่ต้องปั๋นปอนอายุยาวขนาดนั้นเน่อ อี่แม่อยู่บ่เถิง อี่แม่บ่ไหวอะ อี้นะ เออ ขอหื้อมีอายุมั่นขวัญยืน อายุมั่นยืนยาวเน่อ เนี่ย บ่ต้องแถม 120 ก็ได้ ศรัทธา เปิ้นบ่เอาเนาะ เออ เนาะ ก็เป๋นสิ่งตี้น่ากั๋วนะ อายุนักแล้วก็เยียะหยังบ่ได้ แล้วคนรุ่นเดียวกั๋นมีใผอยู่แล้วเอียะ ลูกเต้าดีบ่ดีก็เฮาก็ ลูกเต้าก็ไปก่อนเฮาเอียะ โอ้ เฮาอยู่ปกลกหั้น ใผจะมาผ่อ บ่ฮู้จักใผนะ แล้วก็ โอ้ ต้องมาเขวิบาก คนนั้นต๋ายละติ๊กๆ อะ ตุ๊กใจ๋นะเนาะ เออ บ่เมินอะ บ่ยาวดีกว่าเนาะ เอาเต้าเปิ้นเนี่ย หมอกปอดีปอดี เอาหมอกปอดีปอดีปอละเนาะ ก็ขอบคุณนะ ศรัทธาญาติโยมเน่อ วันก่อนได้ปบปะกับศรัทธาหลายท่านหลายคนตี้อันปากตางเจริญเนาะ เข้ากรรม รุกขมูล ปฏิบัติธรรม ธุดงควัตร โสสนกรรม ศรัทธาญาติโยมได้ฝากฮ้ายฝากฮอมนะ ไปร่วมบุญกับครูบาอาจ๋ารย์ผ่านตางอาตมาภาพเป๋นสะพานบุญหื้อศรัทธา ก็มีหลายท่านหลายคนนะฝากไป ในสายงานของอาตมาฮู้สึกว่าจะได้ 6,200 ก่อนนะศรัทธา ได้ถวายสองสามรอบเนาะ โอ้ ถวายไปแล้ว โอ้ โทรมาแหมแล้ว อาจ๋ารย์ อี่แม่โอนไปแล้วเน่อ อี้ละ เออ ก็เอาใส่ซองใส่จ่อมไปฮะเนาะ จ่อมตู้ไป ครูบาอาจ๋ารย์เปิ้นก็ทำก๋านพัฒนาสุสานป่าจ๊าตี้ปากตางเจริญ ศรัทธา ต้านพระครูอภิวัฒนวิกรม มีเวลาเข้ากรรมเหีย 2 วัน เวลามันน้อยเนาะ แม่บุญนัก วุฒิเดช ว่าใด ถ้าว่าอันปฏิทินก็ตึงเถิงจักเตื้อตั๋ว เออ เถิงบ้านไก๋อะ บ้านตั๋วอยู่ไหนอะ บ้านนาแจ่ปู๊นน่ะ บ้านนาแจ่ เออ แม่บุญนัก วุฒิเดช เอานี่มายัง เอาอันตี้อยู่มาหื้อยัง ตี้อยู่ส่งมายัง ตี้อยู่ส่งมาแล้วยัง ตี้อยู่ก็ตี้ส่งไปแล้ว เขาจวนก็จะอยู่ไหนบ่ฮู้กะ เอาบอกหมายเลขตี้บ้าน 13 เจ้า หมู่ ตำบล จางเหนือ จางเหนือ บ้านนาแช่เนาะ อำเภอแม่เมาะ จังหวัดลำปาง แม่เมาะ บ้านนาแช่เจ้า แม่เมาะ แม่เมาะ เอากี่เล่ม สามเล่มเจ้า สามเล่ม สามเล่ม 500 เจ้า เจ้า 500 นะ สามเล่ม เจ้า ขึ้นราคา โอ้ เออ เออ เป๋นหยังออกนี่ก็ได้ก่ะ เจ้า เจ้า สาธุ ขอบคุณนะแม่ เจ้า เจ้า ก๋ำลังใจ๋เด้อ มาหาเด้อ เจ้า สามเล่ม สามเล่ม แม่บุญนัก วุฒิเดชเนาะ วันพูกจะทยอยส่งเนาะ ศรัทธาญาติโยมตี้ใผตี้ยังบ่ได้ แต่แม่ไลภาพเตจะเนี่ย อย่างจ๊ะตะกี้ แม่ไลโทรมาได้ละ ฮับสายละ รอสายของท่านอาจารย์พระครูปริยัติภัทรกิจนะ ถ้าจะตันสักเล็กสักน้อยอะกะ ตะกี้ถ้าปั๋นปอนอยู่อี้นะ เออ เปิ้นไปงานเนาะ แม่ไลภาพเตจะ โทรมาแหมใหม่ได้เนาะแม่เนาะ ตะกี้อันเฮาบ่ตันฮับ แล้วก็แม่บุญนัก วุฒิเดช เออ แม่นใจ๋ แม่หยัง แม่ก๋งอะ บ้านแม่ก๋งอะ แม่บุญเกียรติ บ้านแม่ก๋งเนาะ โยมแม่มีอะหยังจ๊ะ แม่บุญเกียรติ โทรมาแหมใหม่ได้ แม่ไลภาพเตจะ แม่บุญเกียรติ บ้านแม่ก๋งเนาะ เอาศรัทธาญาติโยมท่านอื่นก็ได้นะ โทรมา โทรมาได้ละเนาะ โทรมาได้ละ ปี้น้องตางเมืองฝาง อากาศเป๋นอย่างใด แม่ไลภาพเตจะ โยมแม่มีหยังจ๊ะ ถามแม่ว่าวันนั้นแม่กำเนิดถ้าจะไปตางเหนือนะ อ๋อ เมืองฝางนะเจ้า ได้ อันว่าจะผ่านจะหาไปหลวงตี้ไหน ท่านเป๋นหลวงอย่างเงี้ย ปอยหลวงของหลวงป้อพระครูอุดมศิริทัศน์แม่ วัดอันศรีภูมิมาต้าส้มป่อย เออ อันนี้ว่าจะไปตางนั้น บ้านเฮานี่ บ้านนั้นตางเหนือเนี่ย ตางเหนือนี่จะไปเมืองฝาง เปิ้นจะมีปอยหลวงปู๊นน่ะ บ้านชัยปราการจะออกตางนั้น ถ้าจะไปตางฝางเนี่ย ชัยปราการนั่น ชัยปราการบ้านต้นโชค อีกอะ วัดต้นโชค จ้ะ เจ้า แล้วก็นั้นท่านนะ บ้านแม่ก็แม่กันเนอะ เจ้าแม่ เจ้า อัน ถ้ามันมาตางนี้นะ เจ้าแม่ แม่ก็มันเมินละ เจ้า เจ้า ติดหนี้นักกะ ติดหนี้หลายบาทกะ สาธุเนอะ เจ้าแม่ สาธุ สาธุ เจ้า ไหว้สาเป๋นก๋ำลังใจ๋นะเจ้า สาธุเจ้า เอาเจริญพร 0573 สาธุเจ้า 0573 จากตี้ไหนตางใด ใผนี่ แม่นี่คนใหม่เนอะ ก่ำลังอะได้โทรวันนี้อยู่ แม่หยัง เจ้า บอกจื้อ บอกจื้อ แม่หยัง แม่จื้อแม่คำออน ลูกงามเจ้า โอ้ อยู่ลูกงามนี่เจซ้อนนี่ ใจ้ แม่อยู่บ้านใหม่เหล่ายาว อ๋อ บ้านใหม่เหล่ายาว หมู่ 8 แจ้ห่ม ลำปาง ยาว หมู่ 8 แจ้ห่ม แม่ ลำปาง ใค่ได้ปฏิทินน่ะ เออ อี่แม่อยู่บ้านไก๋ บ้านใหม่ผาขาวก่อ ไปเอาตี้บ้านใหม่ผาขาวได้ก่อ มันอยู่ตางเหนือ บ้านแม่ บ้านใหม่ เหนือบ้านใหม่ผาขาวเจ้า เออ มันเหนืออยู่แล้ว อี่แม่จะไปเอาตี้หั้นได้ก่อ บอกใผไปเอาได้ก่อ จะส่งไปลงตี้ บ้านใผเจ้า เออ แม่หยังฮู้ บ้านใหม่ผาขาวเปิ้นจะเอาอะ เดี๋ยวเขาจะ ถ้าส่งไปแล้วเขาจะโทรหาแม่ เจ้า เออ แม่จะเอาเล่มละ สอง แม่ก็ได้สอง แม่เอาสองเล่มเนาะ เจ้า แม่โอนตังไปหื้อตังใดอะ เลขตี้บัญชีธนาคารของเฮาน่ะ 5363 มีก่อ มีมั้ยเต๊อะก่า เดี๋ยวก่อน ว่าจ๊าๆ หน่อยเด้อแม่จด ถ้าจ๊าๆ นี่เดี๋ยวมันจะเสียเวลาคนอื่น แม่จดเร็วได้ก่อ 53 เลขหยังจ๊ะ น่ะ 53 53 63 63 09 09 54 54 91 91 เออ ธนาคารกรุงไทย 5363095491 เจ้า กรุงไทย กรุงไทย พระสมชาติเน่อ ธนาคารใดเจ้า กรุงไทย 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 กรุงไทยเหรอ เออ พระสมชาติ โอเค เจ้า เจ้า เออ เออ จะได้ก่อยโทรหานอกเวลา นอกไมค์ก็ได้เน่อ หลังไมค์ เวลาเฮา เวลา 8 โมง 9 โมงก๋างวัน โทรมา โอเค ศรัทธา ปี้น้องใหม่ผ้าขาวคนนึ่งเน่อ จดไว้แล้ว แม่หยังฮู้ แม่ก้ำอีหยัง วันพูกจะไล่ส่งหื้อเหียกำก่ะเนาะ เขียนหื้อจบ เฮ้ย ปฏิทินหลวงปู่นี่ขายดิบขายดี ปู๋จาดิบปู๋จาดี คนอยากได้เยอะ โอ้ แต่งามแต๊เนาะ ปฏิทินหลวงปู่นี่นะ งามดี เป๋นปฏิทินสี่สีนะ สี่สี ปฏิทินปกแข็ง ศรัทธาญาติโยม เก็บไว้ได้ เก็บไว้ เอาฮูปครูบาอาจ๋ารย์ไปใส่กรอบได้เหมาะเนาะ นึ่งในหั้นมีอาตมาโผล่มาหม่องหล่องหั้นคนนึ่ง ขอบคุณปี้น้องตางอันปู๊นนะ วันนั้นไปตางเมืองฝางเนาะ ไปตางเมือง บ่ใจ้เมืองฝาง ไปเมืองลี้นะ เจอญาติโยมโยมแม่ตังหลาย เมืองลี้ โอ้ หลายคนหลายท่านเนาะ แม่มะลิวัลย์ ไวยวุฒินะ บ้านลี้ อำเภอลี้ ละปูน ใค่ได้ปฏิทิน ก็ปะตึงลูกสาวคุณโยมน้ำฝน น้องฝน ลูกของโยมแม่เปิ้นตวย แล้วเปิ้นก็ปาไปหาญาติโยมแฟนรายก๋านว่า โอ้ เปิ้นฟังรายก๋านมาเมิน แล้วก็เปิ้นมาบ่ได้ เปิ้นอยากได้ปฏิทิน เดี๋ยวจะไปส่งหื้อเปิ้นว่า โอ้ เปิ้นอายุเต้าใด 80 ป๋ายแล้ววะ 86 87 แล้วกั๋นเนาะ ก็เลยว่า โอ้ 80 ป๋าย เดี๋ยวจะแวะหาเปิ้นตวยเนาะอั้น ก็เลยไปแวะหาแม่นงลักษณ์ แม่นงลักษณ์นะ อยู่ตี้บ้านนั้น บ้านห้อมเต๊าะอีกอะเนาะ บ้านห้อมเต๊าะ ผิดก็ขอสุมาอภัย แม่มะลิวัลย์อยู่บ้านใหม่ศรีวิไล บ้านใหม่ศรีวิไล อ๋อ เปิ้นเป๋นนักสังคมสงเคราะห์ตวยนะ แม่มะลิวัลย์นี่ แล้วก็มาแวะหาโยมแม่เขาตี้บ้านอันค้องคำ บ้านค้องคำดอนมูล แม่มีใผ แม่ค้องคำนี่แม่จันหอมเนาะ แม่จันหอมนี่ลูกสาว จุมพูทัน ลูกสาวเปิ้นสอนอยู่โรงเรียนเสริมขวาวิทยา ก็เป๋นน้องสาวอาตมาเป๋น ผอ. อยู่หั้นกะ จุดไตต๋ำต๋ออี่แม่ว่า อัน ลูกอี่แม่เป๋นครูอยู่ปู๊นน่ะ เสริมงามปู๊นน่ะ ลางหั้นกะโทรไปถามน้องสาว เป๋นว่าอยู่โรงเรียนนั้นแต๊เนาะ แม่สายตาแสนนะ บ้านค้องคำก็ร่วมบุญมา แล้วก็แม่หยังแหมคนนี่ แม่จินดาเนาะ แม่จินดาก็อยู่บ้านเดียวกั๋นนะเนาะ แม่จินดาก็ร่วมบุญร่วมกุศลมา ขอบคุณเนาะ ทุกคนทุกท่าน ก็หลายคนหลายท่านนะ ก็บ่ใจ้มีกั๋นแต่อี้ แต่ว่าประกาศบ่ได้จื้อมันนักล้ำไปศรัทธา แจ้งหื้อทราบว่า โยมแม่ตังหลายตี้ได้ร่วมบุญร่วมกุศล ฝากปัจจัยเป๋นก้าน้ำก้าไฟอย่างต่างๆ ก็เก็บเอาไว้เป๋นส่วนๆ เนาะ เป๋นก้าน้ำก้าไฟ ก้าใจ๊จ่าย ก้าเดินต๋าเดินตางต่างๆ ตี้อาตมาเดินทางเผยแผ่ โอ้ ท่านพระครูปริยัติภัทรกิจทำได้เข้าแล้วศรัทธา เพราะว่าเปิ้นอัน น่าจะไปงานฟังคนเซ้าๆ ตะกี้น่าจะเป๋นงานเตศน์ งานหยังเตศน์ตี้ไหนสักแห่งนึ่งเนี่ยเนาะ เปิ้นว่าเดี๋ยวถ้าผมกลับเถิงวัดจะโทรหาว่าอั้น บ่ตันแหมเลาะ ท่านอาจ๋ารย์งานนักนักกั๋นเนี่ยเนาะ งานเปิ้นนัก อ้าว แม่ย่า แม่ล่าอ่อน ขวางเปา เจ้าอี่แม่ ลูกหาแม่ก็ถามว่าเบอร์โทรศัพท์ลูกเหรอ เบอร์นี้นะ เบอร์แต๊น่ะ ฮะ เบอร์เนี่ยกะ ตี้ส่วนตั๋วน่ะ ส่วนตั๋วก็เบอร์เนี่ยกะ ยังไง ใจ้ แม่ก็ว่าก็จะ ถ้าค่อยโทรไปมันจะกลัวมันบ่ได้ อ๋อ ได้ ได้ เอา อันนี้ก็โทรได้ตลอด โทรเวลาใดก็ได้ เบอร์นี้นะ นี่ก็ดี เจ้าแม่ หนาวก็ โอ้ ก็ต๋อนก๋างคืนบ่เต้าใด แต่ต๋อนเจ๊าหนาวนักแม่ เมื่อเจ๊านี่น่ะหนาวแต๊ๆ ละ อันนี้ก็อยู่ในองค์โมงแพร่แล้วล่ะ หนาว เอาเปรียบกั๋นลูก อยู่ อันนี้ยังอยู่ไหน อยู่วัดบรรพตเนี่ยแม่เจ้า ก็นึกว่าไปอยู่ตี้อื่น ใช่ไหม วัดบรรพตมีก๋านมีงานตี้อันลำปางอยู่ แม่จะจ้วยงานครูบาอาจ๋ารย์อยู่ เลยแป๋งอันนี้ก็ เจ้า สบายดีเนาะ สบายดี แม่ แม่ แล้วเจ็บหัวเจ็บเก้าน่ะ ดี มันเจ็บ ถ้ามันเจ็บก็เจ็บวันเดียวอะแม่ ถ้ากิ๋นยากิ๋นหยังก็หาย มันเจ็บเมินก็ เจ้าแม่ สาธุเน่อ หลับเหีย นอนเหีย เจ้า ส่งเข้านอน อ่ะ สาธุ สาธุ ขอบคุณหลายๆ อ้าว ศรัทธาอี่ป้ออี่แม่ โยมป้อโยมแม่ตางปู๊นเน่อ ปี้น้องตางเมืองน่านโทรได้ละเนาะ ท่านอาจ๋ารย์พระครูปริยัติธรรมตันละ เหลือเวลาแหมประมาณ 15-16 นาทีแล้วเนาะ ปั๋นหื้อศรัทธาญาติโยมโทรมาสนทนาอู้จ๋า ป้อน้อยสมเพชร ภูเวียงน่าน ป้อหนานประเสริฐนาน้อย ปี้น้องนาเหลียง เมืองน่านว่าอย่างใด เมืองฝางแม่มีชัย พิญโญภาส นี่บ่ค่อยโทร แต่ว่า โอ้ ฟังตลอดเน่อ ฮู้อยู่ว่าหมู่อี่แม่เขาฟังตลอด แม่มีชัย พิญโญภาส ปี้น้องห้วยงูใน ห้วยงูในนี่สรุป เข้ากรรมวันใดก็จะไปเข้ากรรมตวยเน่อ แม่ฉลาด แม่ฉลาดได้ละก้าปฏิทินน่ะ ได้ละหยัง เอ้อ ฮับสายละ ไหว้สาท่านมหาเจ้า เออ ได้แล้วยังอ่ะ ปฏิทิน ได้แล้วก้า อี่แม่บ่ได้ยินเสียงเฮาก้า นะ ก็ว่าฟัง บ่ฟังวิทยุก่อน ฮะ ท่านมหาเจ้า เออ ฟังก่อน ได้ยินว่าบ่สบาย บ่สบาย หายดีกำเดียว โอ้ มันก็บ่สบายวันเดียว ก็คนแข็งแรงอะ เออ เจ็บหัว เออ มันหาย เออ เจ็บหัวมันได้ เออ กิ๋นยาอยากจะหายอะละ เออ ถ้าอยู่ใก้คุณหมอเขตแตงยากำเดียวก็หายกะ เออ อ่ะ สาธุ ขอสุขดีนะแม่เน่อ สาธุ บุญฮักษาอี่แม่ อยู่ดี อยู่ดีมีสุข อยู่ดีมีสุขมาเน่อ จ้า อย่าเจ็บ อ่ะ ไปเป๋นหื้อมันเน่อ สาธุ สาธุ เจ้า สาธุแม่ อ้าว ป้อน้อยสมเพชรตันแล้วกำนี้ อ๋อ หัว เจ็บหัวนะ อ้าว ปอปิดวิทยุก่อน ปอปิดวิทยุก่อน ครับผม เออ อ้าว ฮับแล้ว เออ เป๋นใดหนาวนักก่อปุ้น ครับ หนาวนักตี้สุดเลย ต้องพูดว่าหนาวอยู่เหมือนกั๋นกะ โอ้ ต๋อนเจ๊านักหนา ปอต๋อนเย็นนี่ยังแควนน้อยนะ ครับ ต๋อนเจ๊า โทรหา เจ้าโทรหาสองสายก็บ่ทันฮับ เออ ช่วงใด ช่วงก่อน ช่วงแรกนะครับ อ๋อ เออ เออ มันจะฮับแบบหยังก็ มันค้างสายเขาน่ะ เออ เขาก็ว่า อยู่ดีมีสุขเน่อ อยู่ดีมีสุข ขอบ่วางสักเตื้อนะกะ มันเลย เออ โทรตลอด รบกวนเน่อ เออ มันตันเขา เออ น่ะ ปันใจ๋หากั๋น เอ้า เนาะ ตันผ่อง ตันผ่อง ครับ ว่าไปอย่างนั้นเนาะ เออ ครับผม มันโทรเอา ฟังทุกมื้อทุกวัน เออ โทรไปมันก็บ่ได้ สุขภาพแข็งแรงดีเนาะ ป้อเนาะ ครับผม สาธุ สาธุ ขอบคุณอี่ป้อเน่อ โทรมาอู้มาจ๋ามาสนทนากั๋น ครับ ครับ เออ ชัดเจนดีครับ สาธุ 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 เอ้า ปี้น้องเมืองลี้มาแล้ว บ้านบวก บ้านบวก แม่หลง แม่หลง หลงมาอย่างใด เฮ้ย เปิดวิทยุอ่ะ ปิดก่อนนะ เนาะ อย่าปิดนะ ไปถูกใจ๋ อันนี้ อย่าปิดใช่มาเปิดเนี่ยค่ะ ลึกจำใจ๋นี่ เอาหนาแต๊หนาว่า นอนฟังเนี่ย เอ้า เอาเปรียบกั๋นนี่ นี่หนังจัด เอาเปรียบกั๋น เออ เนี่ยนี่ดูก็ได้ เออ นอนฟังน่ะ เฮ้อ ก็บ่นอนเนี่ยยายหนาวอ่ะ ตู้ห่มเนี่ย เออ ดีกะ เออ เจ้า เอาสะหลีเต็งเหียปะ โอ้ บ่เอาสะหลี ผ้าห่มก็ห่มไปเลยอ่ะ อู้ ยามน้อยหนาวกว่านี้ก่อน อ๋อ ถ้าเริ่มก่อนนี่ แม่ เอาสะหลีเต็ง สามสี่ผืนก็นะ แม่นตู้ห่มอ่ะ เออ เออ ยกหัวแปะ อันผู้เจ้าลุกมา อี่น้อย อี่น้อย มาปื๊ดอี่แม่ออกจากสะหลีกั๋นว่า อี่น้อย ฮะ แม่ลุก 8 โมง 7 โมง 8 โมง โอ้ ปุ้น โอ้ ได้ลุกเจ๊า โอ้ ขี้คร้านแล้วนี่ ลุกขวาย ขี้คร้าน ฮะ ลุกเจ๊า ร้อน มื้อลุกยาว มันหนาว ลุกเจ๊าได้หลาย ลุกขวายได้น้อย ลุกเจ๊ากิ๋นฟัก แต่มัน ไป มันลุกบ่ได้อะ มันหนาวลำอะ ช่างมันนี่ลูก อ้าว สาธุเน่อ แม่หลง เจ้า เออ ปี้น้องเมืองลี้ฟังกั๋นอยู่ แม่สาย แม่สุกันธา แม่มะลิวัลย์ ได้แม่แหมคนเน่อ อยู่ปุ้นละ มาแล้วนี่ นักปอน ไหว้สาครับ พระอาจารย์ลูกครับ เออ น่ะ กึ๊ดเติงหาเนี่ย ถ้าบ่ถามหาก็บ่โทรนี่ ครับ หนาวทอดแล้วเนาะครับ รักษา เออ สุขภาพดีนะครับ เออ ลูกอาจารย์ครับ เออ หนาว หนาว อย่างเจ้า เจ้า เจ้า วันนี้ก็เดี๋ยวดีใจนะ ครับ เสียงชัดเจนเนาะ ปอฟังตี้อัน FM สเตดิโออันนาน้อยนะครับ เออ นาน้อยแหละ ต๋อนเจ๊านี่สีคำเนาะ ต๋อนก๋างคืนนี่ ครับ ครับ เออ เจ๊ามาแต่สีคำวิดีโอครับ เออ ก๋างคืน ต๋อนเย็นนี่แต่สถานีนาน้อยนะครับ อ๋อ วัตถุ นาน้อย วัตถุมงคลนะครับ เออ วัตถุมงคล เออ นำได้ดารุณีเหมือนกั๋นนะครับ เออ เนาะ ถ้าไปบิณ ถ้าไปเดินธุดงค์ตางปู๊นจะแวะแอ่วสถานี ครับ ครับ สาธุนะป้อนะ ครับ ก๋ำลังใจ๋ลูกนะครับเน้อ ขอได้อยู่ดีมีสุขต่อไปนะครับเน้อ ฮักษาสุขภาพดี มันหนาวแก่เดี๋ยวนี้เนาะ บุญฮักษาอี่ป้อ สาธุ สาธุ ป้อหนานประเสริฐนาน้อย 3516 เจริญพร ไหว้สาเจ้า เอ้า ลูกบ้าน เจ้า โยมแม่หนาวก่อนี่ หืม ปะโธ่ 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 อย่างกับผ้าเปียกน้ำนี่นะ ผ้าเปียกน้ำมันอย่างใด เย็นกะ เย็น เย็นจริง ออกไปตางนอก เออ ต้องเย็น เอ๊ะ อยู่ในบ้านนี่แหละ แต่ว่าลูกบ่าว ลูกบ่าวมาหากะ เอ๊ะ เอ๊ะ เป๋นถ่ายรูปกับพี่ทาเนาะ เอ้ย เน็ตเนาะ ฮะ เอ๊ะ เขาว่าแม่ยังมาใจ๋เถิงอยู่ เอ๊ะ มันเถิงจะได้เนาะ มันเถิงก็บ่ได้เข้าเถิงอะเนาะ เออ เปิ้นว่าก่ะ บอกคือเปิ้นว่า เมื่อใดก็หันกั๋นในทีวีวันนี้ เออ โชคดีที่หันตั๋วจริงแล้วไอ้อะ เออ เข้าไปถ่ายรูปตวยเนาะ เออ เข้าถ่าย ตี้เปิ้นว่ากาดสันป่าตองหั้นกะ เออ มากาดท่าก๋านเนี่ยจ้ะ ท่าก๋าน แม่ท่าก๋าน เออ มาต้อนรับกั๋นจัดนักอะ โอ้ เจ้า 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 บุญเข้าไปเลย ยาย ถ่ายรูปกั๋นนี่ บุญเข้าไปเลยเนาะ เอ๊ะ บุญเข้าไปเลย เออ เอ้า วันนี้โชคดี ยายได้หันตั๋วจริงแล้ว เมื่อใดก็หันกั๋นในทีวี เออ คนจริงมันต้องอย่างอี้เนาะ ฮะ คนจริงมัน ยาย ถ่ายรูปด้วยกั๋นเลย เออ ดีก่ะ เออ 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 โอ้โห เปิ้นยังว่าขาวเลาะขาวล่อน มาหันตั๋วจริงก็เกิน ผิวพรรณวรรณะดีเนาะ โอ้ ผิวพรรณวรรณะดี เออ ได้เป๋นนายกสักกำนะคะ เออ บุญเปิ้น ยังบ่ลองเป๋นอีกสัก 4 ปี๋นะ เนาะ บ่อยากมีหยังเปลี่ยนไปพ่องเนาะ นั่นน่ะจ้ะ อยู่มันหลายเรื่อง ก๋านเมืองอู้ไปแล้วยุ่งยับ ปวดหัว เออ วันตี้ 10 21 ไปก่อ แม่ย่าไปก่อ ไหนน่ะ ตี้อันบรรจุหัวใจ๋อันพระธาตุ อันพระบรมสารีริกธาตุอะ พุทธมณฑลน่ะก่ะ พุทธมณฑลน่ะก่ะแม่ เออ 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 อันนี้บ่ได้อู้กั๋นเตื้อ ถามป้อดมก่อน เออ เออ ถ้าป้อดมไปจึงได้ไป เออ อันนี้ก็จะติดหยัง ติดหยัง ฮู้ถ้าติดหยังก็จะไปหาอาจ๋ารย์อยู่ เออ เออ เจ้าแม่ มาเหตุ ไป 19 นี่ไปจ้วยตุ๊ลุงแดง 19 20 21 ดีบ่ดีก็ 20 ก็หลวดไปหาอาจ๋ารย์ไปจ้วยงาน เดี๋ยวเมื่ออั้นก็เล่าว่าหายหนาวกั๋น มันก็หนาวหมอก บ่นักเต้าใดแหม หมอกอดได้ก็ลูก เนาะ เออ เนี่ยมันหมกอยู่ในผ้า เอาก้าหูดังออกมา เอา เอาก้าหูดังออกเอง ฮะ เอาออกมาหายใจ๋ เอาอันอย่างกล้องก๋วยเตี๋ยวกั๋นเลยแหม หึ ถมหมด เอากล้องก๋วยเตี๋ยว อมผู อมผู เอาก๋วยเตี๋ยวหายใจ๋เนาะ สาธุเน่อ ขอบคุณอี่แม่นะ ชัดเจนดีเลยเจ้า เจ้า วันนั้นปะกั๋นสักกำ ปากตางเจริญ มันบ่มีคนไป ป้อดมมันไปแต่งงาน เปิ้นมาวันตี้ 12 เปิ้นเลยว่า เออ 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 เจ้า สาธุนะแม่นะ เจ้า ไหว้สาเจ้า เออ สาธุ สาธุ อ่ะ โอ้ โยมแม่รัตดา อากาเรือน อี่แม่ต้องโทรเข้าเบอร์โทรเน่อ ถ้าแม่โทรไลน์มานั้น มันนั้นฮับบ่ได้นะ เวลาเปิ้นโทรศัพท์มา มันจะหลุดไปเหีย ถ้าอี่แม่จะโทรเข้าก็โทร 0808844173 เน่อ บอกหื้อละอ่อนกดหื้อเนาะ 0808844173 เน่อ ถ้าโทรเบอร์ไลน์นี่มันโทรติดนึ่ง แต่ว่าเวลาเฮาฮับอยู่ ก่ำลังอู้กั๋นอยู่ คนโทรศัพท์มาเสียงเฮาจะถูกตัดไปเหีย เพราะมันจะฮับตางโทรศัพท์ไปเหียเนาะ ใผจะโทรก็ต้องโทรมาตางโทรศัพท์เน่อ 0808844173 โทรไลน์นี้ชั่วโมงนี้ยังบ่ฮับเตื้อ ถ้าจบชั่วโมงจบรายก๋านแล้วก็ฮับอยู่นะ ก็ฮักษาสุขภาพเนาะ ดูแลตั๋วเอง ศรัทธา อากาศมันเย็น อากาศมันหนาว พยายามดื่มน้ำอุ่นเข้าไว้ หื้อร่างก๋ายอบอุ่นนะ ใส่เสื้ออุ่น เสื้อกั๋นหนาว ไปละไว้บ่ดาย เสื้อกั๋นหนาว บางปี๋บ่ได้ใส่ ปี๋นี้โจคดีได้ใส่เสื้อกั๋นหนาว ตุ๊เจ้าก็ได้ใส่เนาะ เออ เปิ้นเอามาถวาย ดี กู้เตื้อเปิ้นมาถวายผ่อบ่ดายมอกๆ ศรัทธา บ่ได้ใส่ นี่ ถ้าป๊นหน้าหนาวแล้ว หน้าฮ้อนเข้ามาก็เก็บยัดใส่ไต่ใส่ถงเนาะ เก็บใส่ก๋องใส่ลังไว้เนาะ ปู๊นข้ามไป ข้ามปี๋ไปก็เถิงจะได้ใจ๊เนาะ เอา ปี้น้องอำเภอพร้าว แม่บุญไรมาแล้ว เจ้า อันต้านมาหาลูกเจ้า บ้านเลขตี้แม่ 77 เนาะ ฮะ แม่บุญไรนี่นะ เจ้า บ้านเลขตี้ 77 กะ อำเภอพร้าวนี่นะ แม่บุญไร แม่บุญไร พรหมพิงค์ ฮะ พรหมหยังกะ พรหม พรหมพิงค์เจ้า พรหมพิงค์ อ๋อ เจ้า พรหมพิงค์ บ้านเลขตี้ 77 เนาะ บ้านเลขตี้ 77 หมู่ตี้ 1 ตำบลน้ำแพร่ น้ำแพร่ อำเภอพร้าว อำเภอพร้าว โอเค แม่เอากี่เล่มก่อ สาม เอาเล่มเดียวก็ได้ เดี๋ยวแม่จะโอนหื้อลูก 300 เนาะแม่เนาะ โอ้ เจ้า สาธุนะแม่ เดี๋ยวจะโอนหื้อวันพูกเนาะ สา เจ้า แล้วก็อันเอาหลวงปู่แหม ตามปฏิทินเปิ้น แล้วก็ลูกจะเอาไปทำบุญอย่างประจำใจ๋เนาะแม่เนาะ สาธุเจ้าแม่ เอาละ ฮับสายแม่รัตดาก่อน โอ้ แม่รัตดาหลุดไปแหมเนาะ แม่รัตดานี่หลุดติ๊กๆ นี่หือ เอ้า จ๋ำเป๋นได้โทรไปนี่ ลงทุนโทรกลับ เอ็นดู เดี๋ยวจะน้อยใจ๋แหมเนาะ เดี๋ยวจะน้อยใจ๋ โทรก็บ่ฮับอีกแหมเนาะ แม่รัตดา อากาเรือน ฮับเลย ฮับเลย ฮับได้ ฮับเลย อ่ะ แม่รัตดา อากาเรือน โทรกำฮับแหม อ้าว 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 มันเสียเวลา เออ เจริญปอน ฮับเลย เออ กราบไหว้สาเจ้า เจ้า บ่ได้โทรเมินแล้ว งานกะ รับปิ้ง ตี้แม่ไอ้ นี่ไปนั่นได้ ดี มีเวลา ดี บทสวดมีหยังเสียสักอย่าง ดีหมดเลย ฮะ เออ บทสวดดีหมดอะ สวดอย่างอั้นอะ ถูกต้องแล้ว ถูกต้องอะ เออ ถูกต้อง 100% เอาจากใจ๋มานะ ถ้าว่าเสร็จแล้วก็หื้อพรลูก หื้อพรหลาน เออ เออ ถูกต้อง ถูกต้อง อ๋อ ก็นั่นแหละก่ะ ดีแล้ว ก็มันฝันร้ายนี่ก่ะ มันฝันนะ เออ มันเป๋น ฝันร้าย มันเกี่ยวกับความกึ๊ดเฮาตวย เป๋นธาตุอาหารตี้เฮากิ๋นตวย บางเตื้อมันนั่นเป๋นเรื่องของอาหาร เปิ้นว่าธาตุนะ ธาตุมันแปรเปลี่ยน มันทำหื้อเฮาฝันร้าย มันจะเป๋นหยัง ว่าเปิ้นจะต๋ายใหม่แล้วก็ไปหื้อเปิ้นแป๋งนะ ตี้ลำปางเนาะ เสี้ยงปันแปดเนี่ย เปิ้นทำหื้อก็ดี เอาละ แม่ก็บ่ได้โทรไปหลายวันเนี่ย เจ้า เจ้า นี่ก็บ่ได้โทรกลับ เจ้า อีแม่ยุ่งๆ วุ่นๆ อยู่เลย บ่ได้โทรหา เจ้า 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 สาธุแม่นะ เจ้า เจ้า กราบไหว้สาเจ้า บุญรักษาเน้อ นี่ก็บ่ได้โทรไปหาแม่ แม่สายอยู่ตี้ไหน แม่สาย แม่สาย บ่าเดี่ยวนี้อยู่ลำปูน อยู่ในเมืองลำปูน หรือว่าอยู่เมืองลี้ แม่สาย แม่สายน้องแม่สุกันธาเนาะ โอ้ ลูกสาวของแม่สายอายุเต้ากั๋นกับเฮาดู เจริญปอน 7779 เจ้า เออ พระอาจ๋ารย์ เจ้า เบอร์ใหม่ก่อ ปิดวิทยุก่อน เบอร์ใหม่ เบอร์ใหม่เจ้า เออ โทรมาจากลี้เจ้า ฮะ จากลี้กะ โทรมาจากลี้เจ้า โอ้ ใผนี่ แม่คำบ้านภูเจ้า โอ้ แม่คำบ้านภู ข้าเจ้าไปตี้ทีมมาเจ้า โอ้ เอาล่ะ เอาเลขตี้บ้านมา แม่คำนามสกุลหยัง นามสกุล แม่คำ ตะวันนะเจ้า ตะวันนะ บ้านเลขตี้ 51 เจ้า 51 หมู่ตี้ หมู่ 3 หมู่ 3 ต๋ำบล ลี้เจ้า ต๋ำบลลี้ โอ้ ออลี้ วันนั้นก็ไปลี้เนี่ย ตวมหาน่ะ โอ้ มาบ่ได้เจ้า โอ้ ไปบ้านแม่อันมะลิวัลย์อยู่เนี่ย แม่มะลิวัลย์ บ้านศรีวิไลหั้นน่ะ ต๋ำบลลี้ก็ล้นน่ะ ไปเจ้า เออ ไปบ้านฮ่อมต้อ อี่แม่ปิดวิทยุก่อน เวลาอู้กั๋นน่ะ ปิดวิทยุก่อน เอ้า บ่ไหว บ่ไหว บ่ปิดวิทยุ มันเข้านี่วงๆ อะ ปิดวิทยุก่อน เวลาจะอู้ เอา เจริญพร ปี้น้องไหนนี่ น้าเหลียงก็เอา น้าเหลียง อี่แม่ เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ เจ้าแม่ เจ้าน่ะ ไหว้สาเจ้า นะกะ อันปี้น้องน้ำเขียวนี่ดับปิ้งยังได้จ้าอีกอะ สายสุดท้ายวันนี้เนาะ เออ เอา สาธุ ขอบคุณอี่แม่หลายๆ เน่อ ปี้น้องนาเหลียง เอาละ ศรัทธา เวลาหมด หมดเวลาเสี้ยงซ้อยเลยนะ ขอความสุขสัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกคนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง